ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ވަޑައިން ތިއްބެވި ހުރިހާ އެޑިޓަރުންނާ ނޫސްވެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވީތީ ޝުކުރުވެސް ދަންނަވަން. އަޅުމެން މި ކުރިޔަށް ގެންދަނީ ޕްރެޝަރ ވިތް ދަ ސްޕޮކްސް ނުވަތަ ސަރުކާރުގެ އިސް ތަރުޖަމާނާ ނޫސްވެރިންނާ އެކުގަ މި މުއާމަލާތް ކުރެވޭ ނޫސްވެރިންގެ ބައްދަލުވުމުގެ ދެވަނަ ހަފްތާ. އަޅުމެން ފެށީ ހުސްވި ހަފްތާގަ، ކޮންމެ ހަފްތާއެއްގަ ވެސް ބުރާސްފަތި ދުވަހު ވަގުތު ތަންދޭނަމަ، އަޅުގަނޑު ރަށުގަ ހުރިނަމަ، އިރާދަކުރެއްވިޔާ މިކަން ސިލްސިލާ ގޮތެއްގަ ކުރިޔަށް ގެންދަން ފެށި މަސައްކަތެއް މީ. އެހެންމަ ހުސްވި ހަފްތާގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެން މި ހަފްތާގަ މި ފެށި ތަންކޮޅެއް ކުރިޔާލާ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ނުވަތަ މި ވަގުތުކޮޅު ގާތްގަނޑަކަށް 1 ގަޑި 10 މިނެޓްގެ ވަގުތެއްގެ ގޮތުގަ މި ބެލީ. ހުސްވި ހަފްތާގެ ވުރެ ތަންކޮޅެއް ކުރުވާނެ. އެއީ އަޅުގަނޑު ބައެއް ޖަވާބުތައް ތަންކޮޅެއް ދިގުވެ، އަދި ޖުމްލަ ގޮތެއްގަ މުއާމަލާތް ވަރަށް ރަނގަޅަށް ކުރެވުނަސް ބައެއް ބޭފުޅުންނަށް އަޅުގަނޑަކަށް ފުރުސަތެއް ހުސްވި ހަފްތާއަކު ނޭރުވޭ. އެކަމަށް މާފަށް އެދެން. މި ހަފްތާގަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން ހަމަ ހުރިހާ ބޭފުޅުން ފަހަރެއް ކަވަރު ނުވެދާނެ ކަމަށް އަދިވެސް ހަމަ މަސައްކަތް ކުރާނަން. އަޅުގަނޑު އަމާޒަކަށް ވާނީ ކޮންމެ ބޭފުޅަކަސް މަދުވެގެން އެއް ސުވާލު ވިދާޅުވެ، އަޅުގަނޑު އެއަށް ޖަވާބެއް އެރުވޭ ވަރަށް މީތި ހިފަހައްޓާލެވޭތޯ. އަޅުގަނޑު ފަށަން ގަސްތު ކުރަނީ ވެސް މިދިޔަ ހަފްތާގަ ވަޑައިގެންނެވި ބައެއް ބޭފުޅުންނަށް ފުރުސަތު ނޭރުވޭ ބޭފުޅުން އެބަ ތިއްބެވި. އެހެންނަމަވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނަން ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އެރުވޭތޯ. އެކަމު އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ހުސްވި ހަފްތާގަ އަޅުގަނޑަށް މީޑިއާއަކުން ކުރެއްވި އެއް ސުވާލެއް އަޅުގަނޑު ހަނދާން އެބަހުރި. އަޅުގަނޑަށް އޭރުގަ މައުލޫމާތު ނެތީމަ ޖަވާބު ނޭރުވޭ. އެދުވަހު އަޅުގަނޑު ވައުދުވިން އިރާދަކުރެއްވިޔާ ކަމާ ބެހޭ ފަރާތްތަކުން މައުލޫމާތު ހޯދާފަ މައުލޫމާތު އަރުވާނަމޭ. އެ ސުވާލު އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި. ސުވާލަކީ މީޑިއާ ވިލެޖްގެ މަސައްކަތް ދިޔައީ ކިހާ ހިސާބަކަށްތޯ؟ އެ ކުރެވުނު ސުވާލަކީ. ދެން މި އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުގެ އޮނިގަނޑަށް މި އައި ބަދަލުގެ ތެރެއިން ބައެއް މަސައްކަތްތައް، ބައެއް މެންޑޭޓްތައް އެއް ވުޒާރާއިން އަނެއް ވުޒާރާއަށް ބަދަލުވެ މިހެން ވެއްޖެ ދެއްތޯ؟ އެހެންމަ މީޑިއާ ވިލެޖްގެ މަސައްކަތުގެ މިހާރު މަސްއޫލުވެރި ފަރާތަކީ ކުރިން އޮތް މިނިސްޓްރީއެއް ނޫން އެހެން ފަރާތަކަށް ވީތީ އަޅުގަނޑުމެން ޖެހުނީ އެ ފަރާތަކާ ގުޅައިގެން އެ ޔަގީންކޮށް ކުރިޔަށް ގެންދަން. ދެން އެ ބޭފުޅުން ދެއްވި މައުލޫމާތަކީ އިރާދަކުރެއްވިޔާ މިހާރު މިއޮތީ މޭ މަސް ޖޫން މަހުގެ ނިޔަލަށް އެއްކޮށް ނިމޭނެ ކަމަށް އިނގޭތޯ. އެހެންވީމަ މިހާރު މަސައްކަތް ނިމުމާ ކައިރިވެފަ އޮތް ކަމަށް. އެހެންނަމަވެސް އެންމެ ލަސްވެގެން ޖޫންގެ ނިޔަލަށް މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް. އެހެންވީމަ އެ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ އެ ވާހަކަ ދަންނަވާލީ. ދަންނަވާލާ އަޅުގަނޑު ކުރިޔަށް ގެންދާނަން. ފައްޓަވަންވީ ނޫންތޯ؟ މައިކް އޮތީ ކަމަނާ އަތްޕުޅުގަ ވީމަ. އަދަދު ނޫހުން ނެރުނު ޑޮކިއުމެންޓްރީގެ މައްސަލާގަ ވަރަށް ގިނަ މީހުން އެބަ ގޮވާލަމުންދޭ އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހާޒިރު ކުރަން ޖެހޭ ކަމަށް. އަދި އީޝާ ފުލުހަށް ހާޒިރު ކުރި ފުރަތަމަ ދުވަހު ހުރިހާ ކަމެއް ތަފްސީލްކޮށް ކިޔާދިނީމަ، މި އެއީ ރައީސް ބިރުގަންނަން ޖެހޭ ތްރެޓެއްގެ ގޮތުގަ ސިފަ އެބަ ކުރޭ. ދެން I want to know what your take is on this and how confident and prepared the president and the government is to tackle this. ދެން ދެވަނަ ސުވާލަކީ، they're also labeling Isha as a victim of sexual assault. What do you have to say about this? އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހުރިހާ ބޭފުޅުން އަދަބު އަރުވާނަން. މިކަމާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެއީ ދޮގު ވާހަކައެއް ކަމަށް ވިދާޅުވެފަ. ވަރަށް ސާފުކޮށް، ސަރީހަކޮށް އެއީ ދޮގެއް ކަމަށް ވިދާޅުވެފަ. ދެން ހިނގަމުންދާ މައްސަލައެއް ފުލުހުންގެ ތަހުގީގެއް އޮންގޯއިން ދެއްތޯ؟ ދެން ހަމަ އެއާއެކުގަ މި ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ވެސް އެބޭފުޅުން ކުރައްވާ ތަހުގީގެއް އެބައޮތް. އެހެންނަމަވެސް ފުލުހުންގެ ތަހުގީގާ ގުޅޭގޮތުން އަޅުގަނޑު މިދިޔަ ހަފްތާގަވެސް ދެންނެވިން އަޅުގަނޑު ތަފްސީލްކޮށް އެއްވެސް ކަމެއްގެ ތެރެއަށް ވަދެގެން ޖަވާބެއް ނާރުވާނަމޭ. އެއީ އޮންގޯއިން ތަހުގީގެއް ވީމަ އަޅުގަނޑަށް ދެންނެވޭނީ އެވަރަށް. އެހެންނަމަވެސް ހަމަ ގާނޫނީ ވަކީލެއް ނޫންވިޔަސް އަޅުގަނޑަށް ވެސް އިނގޭ ޤަޒްފުގެ މައްސަލައެއްގަ ބަރޑްން އޮފް ޕްރޫފް އޮންނާނީ އެ ފަރާތުގަ. އޭގެ މާނަޔަކީ it's for them to prove rather than the other way around. އެހެން ބޭފުޅެއް. މައިކް، ސޮރީ، ކުރިއަށް ގެންދަވަމުން. މައިކް ބޭފުޅަކު މީގަ ނޯންނާނެ ގޮތުން މާބޮޑު ތަން. އަޅުގަނޑު އަޝްވާގީ ރަސް އޮންލައިންގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ މި ސަރުކާރުގެ ހިންގުން ހަރުދަނާކޮށް، ހަރަދުތައް ކުޑަކުރުމަށް ހިންގޭ މި ސިޔާސަތުގެ ދަށުން މި ކުންފުނިތައް މި ރީސްޓްރަކްޗާ ކުރުމުން މިހާރު މަސައްކަތް ކުރިއަށް ގޮސްފައިވާ ހިސާބަކީ ކޮބާތޯ؟ ދެން ކޮބާތޯ ޓާގެޓަކީ؟ ޑޭޓެއް ފައިނަލް ވެފައި އޮތްތޯ މި މަސައްކަތް ނިންމާލެވޭނެ؟ ޝުކުރިއްޔާ. މި ޑޭޓެއް ނާރުވާ އެބޭފުޅުންނަކަށް. އެބޭފުޅުންނަށް ވަރަށް ސިމްޕަލް ޑައިރެކްޓިވެއް ހުރިހާ ކުންފުނިތަކަށް އެނގުނީ އެބޭފުޅުން ރީސްޓްރަކްޗަރއަށްވުރެން ބޮޑަށް ސްޓާފިންނަށް ބައްލަވާފަ، އެބޭފުޅުންގެ މަސައްކަތް އޮޕްޓިމަލްކޮށް ކުރިޔަށް ގެންދެވޭނެ އަދަދެއްގެ ތެރޭގަ މުވައްޒިފުންގެ އަދަދު މިހާރު ހުރި ވަރުން ވުރެން ތިންބައިކޮޅު އެއްބައި އުނިކޮށްލަ ދެއްވާށޭ. އެހެންވީމަ އެ މަސައްކަތް ކުރިޔަށް ދަނީ. އޭގަ ވަކި ޑޭޓެއް ނުދަންނަވަން. އެކަމު އަމާޒަކީ ޖުމްލަ ކުންފުނިތަކުގެ އެސްއޯއީތަކުގަ ތިއްބެވި މުވައްޒިފުންގެ އަދަދު މިހާރު އޮތް އަދަދަށްވުރެން ތިންބައިކޮޅު އެއްބައި މަދުވާނެ. އެހެންވީމަ 66% އޮންނާނެ ބާކީ. އެހެން ބޭފުޅުން. ނުކުތާގެ ފަރާތުން. އަޅުގެ ސުވާލަކީ ދެން މިހާރު ވަރަށް ގިނަ އާއްމުންގެ ކަންބޮޑުވުމެއް މި ކަރަންޓު ބިލްތައް ބޮޑުވާ މައްސަލައިގަ. ދެން މި މިއަދަކު އިއްޔެކު ދައްކާ ވާހަކައެއް، އަހަރުތަކެއް ވެއްޖެ ވަކި ދުވަސްވަރެއްގަ ކަރަންޓު ބިލްތައް މާ ބޮޑަށް ބޮޑުވާތީ. ދެން މިކަމާ ގުޅިގެން ސަރުކާރުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއް އެބައޮތްތޯ އެނާޖީ އޮޑިޓެއް ހެދުމުގެ ނުވަތަ މި މައްސަލަ މި ދިމާވާ ކަންކަން ހައްލުކުރުމަށްޓަކާ އާއްމުންނަށް މިކަންކަން ތިލަކޮށްދިނުމަށްޓަކާ އެނާޖީ އޮޑިޓެއް ހެދުމުގެ؟ އެނަޖީ އޮޑިޓެއް ރާއްޖޭގަ އަބަދުވެސް ހަދާ އިނގޭތޯ. އޭގެ ޒާތުގަ އަޅުގަނޑުމެންގެ މި އެނަޖީ މިނިސްޓްރީން އަބަދުވެސް އެނަޖީ އޮޑިޓް ހައްދަވާ. އަޅުގަނޑުމެންނަކީ އެނަޖީ އޮޑިޓެއް ހިމެނޭ ގޮތަށް އެނަޖީ ޕޮލިސީއެއް އަޅުގަނޑުމެން ބައިނަލްއަޤްވާމީ ގޮތުން ބައިވެރިވާ މުއާހަދާތަކުގެ ތެރެއިން ވެސް ބޭރު ފަރާތްތަކަށް ވެސް ހުށަހަޅަން ޖެހޭ ބައެއް. އެހެންވެ އެއީ ފުރަތަމަ ކަމަކަށް އޭގެ ޒާތުގަ ލާޒިމް ވެސް ކަމެއް. އެނަޖީ އޮޑިޓެއް ހެދުމުގެ އިތުރަށް މައްސަލަ ދެނެގަތުން ތި ވިދާޅުވިހެން އެއްކަމަކަށް ސީޒަނަލް، ބަޓް ކަރަންޓު ބިލް ބޮޑުވަނީ ހަމައެކަނި ސީޒަނަލީ އެކަންޏެއް ނޫން. ޖުމްލަ ގޮތެއްގަވެސް ކަރަންޓު ބިލްތައް އަބަދުވެސް ހަމަ ރައްޔިތުންނަށް އޭގެން އުފުލަންޖެހޭ ތަކުލީފު ނިސްބަތުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޚަރަދަށް ބަލާއިރު ކަރަންޓު ބިލްގެ ޚަރަދު ބޮޑު. އެހެންވީމަ ވަރަށް ބޮޑު ތަކުލީފެއް ދެއްތޯ ކޮންމެ ބޭފުޅަކަށް ވެސް. އެހެންވީމަ ކަރަންޓު ބިލް ކުޑަކުރުމަކީ ސަރުކާރުތަކުން އަބަދުވެސް އެއީ ރައްޔިތުން ފުދުންތެރިކަމާ ގުޅިފައި ކަމަކަށް ވާތީ އިސްކަން ދެއްވާނެ. ދެން ކަރަންޓު ބިލް ރާއްޖޭގަ ކުޑަކުރަން ބަލާއިރު، އަޅުމެން ރާއްޖޭގަ ކަރަންޓު މި ޖެނެރޭޓް ކުރަނީ މި މާލެ ވެސް ހިމެނޭ ގޮތަށް ވަރަށް ބޮޑު އިންސައްތައެއް މި ޖެނެރޭޓް ކުރެވެނީ ހަމަ ޑީސަލް ޖެނެރޭޓަރުން ދެއްތޯ. އެހެންވީމަ ޖެނެރޭޓަރުތަކާ ޖެނެރޭޓަރުތަކުގެ ތެރެއިން އަޅުމެން އަދި އޭގެ ކޭބަލިންނާ މި ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް އަބަދުވެސް އޭގަ ކެޕޭސިޓީ އިތުރު ކުރުމުގެ ގޮތުން ފެންވަރު ރަނގަޅު ކުރަން ވެސް މަސައްކަތްތަކެއް ކުރެވޭ. އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުންނަށް ވަޔަރިން ރަނގަޅިއްޔާ ވެސް ކަރަންޓު ބިލް ކުޑަވޭ. އެހެންވީމަ ސީޒަނަލް މައްސަލައެއް އެއް މައްސަލަ، ޖެނެރަލް އިންފްރާސްޓްރަކްޗަރ ރަނގަޅު ކުރުން ވެސް އެއީ މުހިއްމު ކަމެއް. އެއަށްވުރެން ވެސް ބޮޑަށް މި ސަރުކާރުން އިސްކަން ދެއްވަނީ މިކަމަށް އިރާދަކުރެއްވިޔާ ދާއިމީ ދެމެހެއްޓެނިވި ހައްލެއް ހޯދޭތޯ. އެއީ އަޅުގަނޑުމެން މި ދެންނެވިހެން މިހާރު ހަކަތަ ރާއްޖޭގަ ހާއްސަކޮށް ކަރަންޓަށް މި ބޭނުން ކުރެވޭ ހަކަތައަކީ ޑީސަލް ކަމަށް ވާތީ. އިނގޭތޯ ރާއްޖެ މި މާލޭގަސް އަތޮޅު ތެރޭގަވެސް ހަމަ ޖެންސެޓް ބޭނުންކޮށްގެން ދެއްތޯ އަޅުގަނޑުމެން މި ޖެނެރޭޓް ކުރަނީ. އިއާދަކުރަނިވި ހަކަތަ އިތުރު ކުރެވޭތޯ މަސައްކަތްތަކެއް މި ކުރަނީ. އެނގިވަޑައިގަންނަވާނެ އޭގަ ރައީސްގެ ތަޞައްވުރެއްވެސް މީގެ 2 އަހަރު ކުރިން ހާމަ ކުރެއްވި. އެއީ އިރާދަކުރެއްވިއްޔާ 2028 ވަނަ އަހަރުގެ ނިޔަލަށް އަޅުގަނޑުމެން ރާއްޖޭގަ ކަރަންޓު ބޭނުން ކުރުމަށްޓަކާ ބޭނުންކުރާ ހަކަތައިގެ ތިންބައިކުޅަ އެއްބަޔަކީ އިއާދަކުރެވެނިވި ހަކަތައިން ހެދޭތޯ. ދެން މަޝްރޫއުތަކެއް ރާއްޖޭގަ އަބަދުވެސް އެވޯޑް ކުރެވެމުންދޭ. ވަރަށް ބޮޑެތި ބައެއް މަޝްރޫއުވެސް އެވޯޑް ކުރެވިފަ ނުވަތަ އެވޯޑް ކުރެވުމުގެ މަގުމަތީގަ އެބައުޅޭ. މީގަ އާޚިރުގަ ނަތީޖާއަކީ އަޅުގަނޑުމެން ހަމަ އޯޑިޓުގެ ތެރެއިން އައިޑެންޓިފައި އެބަ ކުރެވޭ އަޅުގަނޑުމެން ކޮން ސަރަހައްދުތަކެއްގަތޯ މިސާލަކަށް ކަރަންޓު އަޅުގަނޑުމެން މިވަގުތު ޖެނެރޭޓް ކުރުމުގަ ސްޕައިކުތަކެއް ހުރީ. އެހެންވެ އެތަންތަނަށް އަބަދު ޖެންސެޓު އިތުރުކޮށް، ޖެންސެޓު އިތުރުކޮށް، މީގެ އިތުރަށް އަޅުމެން އައިޑެންޓިފައި ކުރާ ހިސާބުތަކެއްގަ ފުރަތަމަ އިއާދަކުރަނިވި ހަކަތައިގެ ތެރެއަށް ދެވޭތޯ. އޭގެން ހަމަ ޔަގީނުން ވެސް ލުޔެއް އަންނާނެ. އެއީ ކިލޯވަޓް އަވަރަށް ބެއްލެވިޔަސް ކިތައް ސެންޓުތޯ އެއަށް ޖެހެނީ. އަޅުގަނޑުމެން މި އެވޯޑް ކުރާ ބޭރުގެ ފަރާތްތައް މިސާލަކަށް އެމީހުންނަށް އެބަ މަޖުބޫރު ކުރުވަން، އެމީހުންނަށް އެބަ މަތި ކުރުވަން މިވެނި ވަރަކަށޭ ކަރަންޓު ޖެނެރޭޓް ކޮށްފަ ވިއްކޭނީ. އެހެންވީމަ އަޅުމެން ސޯލާ ޕްލަސް ބެޓްރީ ސޮލިއުޝަންތަކަށް ދާއިރު، އޭގެ ތެރެއިން މި އެންޑް ޔޫޒާއަށް ލިބޭ ބިލުގަ ހުންނަ އެއްޗެއް ސަބްސިޑައިޒް ނުކުރިޔަސް މިހާރަށްވުރެން އަގު ހެޔޮވާނެ. އެހެން މީގަ ދާއިމީ ހައްލަކާ ދިމާލަށް ސަރުކާރުން މި ދެވެނީ. އެހެން ނަމަވެސް، ޑީސަލްއަށް އަޅުގަނޑުމެން ބަރޯސާވެގެން މި ދާ ހަމަ ދުވަސްތަކުގެ ހަގީގަތަކީ، އަޅުގަނޑުމެންގެ ރާއްޖެއަށް މި ތެޔޮ އެތެރެ ކުރާއިރު އޭރެއްގަ ޖެހޭ އަގާ މެޓަރ ވާނެ، ސަޕްލައި މެޓަރ ވާނެ، އިނގޭތޯ؟ އަދި މި ލޮޖިސްޓިކްސް މެޓަރ ވާނެ، މާލެއަށް އަތޮޅު ތެރެއަށް ހުރިހާ އެއްޗެއްގެ ހަރަދު އެއްކޮށްފަ، އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ކިހާވަރެއްގެ ސޭވިންއެއްތޯ މި ނެގެނީ ބަލާފަ، އަޅުގަނޑުމެން ސަބްސިޑައިޒް ކުރަންޏާ ކޮށްފަ، ކޮންމެ ބޭފުޅަކަސް ލިބިވަޑައިގަންނަވާ ބިލުގަ އޮންނާނެ މައުލޫމާތެއް، ނޫނިޔާމުން އަދަދެއް އޮންނާނެ ދެއްތޯ، ނޫނިޔާ ޖެހޭ އަދަދެއް އޮންނާނެ. އޭގެ އިތުރަށް އަޅުގަނޑުމެން އެބަ އިދާރީ އޮނިގަނޑުގެ ތެރެއިން ވެސް ބައެއް މަސައްކަތް ކުރަން. ހުސްވި ހަފްތާގެ އަޅުގަނޑުމެންނަށް އެކަމަށް ރިއާޔަތް ކުރެވުނު ކަންނޭނގެ. އެއީ ފެނަކަޔަކީ މި އަޅުމެންގެ ރާއްޖޭގަ މި ކަރަންޓު ޖެނެރޭޓް ކުރުމަށް މި އޮންނަނީ ދެ ކުންފުނި ދެއްތޯ. ދެ އެސްއޯއީ، ޒަމާނުއްސުރެ ސްޓެލްކޯ، ތަންކޮޅެއް ފަހުން މިއައީ ފެނަކަ. އެހެންވެ ފެނަކަޔަށް ވުރެން ސްޓެލްކޯގެ އަސްލުގަ މާލީ ހާލަތާ މި އެބޭފުޅުންގެ މި ސްޓްރެންތު ވަރުގަދަވާނެ. އެހެންވެ ބައެއް ރަށްރަށުގަ ސްޓްރެޓެޖިކްލީ އަޅުގަނޑުމެން ފެނަކަޔަށް ނަގާފަ އެތަންތަން ސްޓެލްކޯއާ ވެސް އެބަ ހަވާލު ކުރެވޭ. މި މަހުގެ ތެރޭގަސް ތިން ހަތަރު ރަށެއް އެހެން ވެއްޖެ. އެހެންވެ ކުރިއަށް އޮތްތާގަސް އެއީ ޓްރެންޑަކަށް ވާނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު އަމާން އިނގޭތޯ އަދަދު ނޫހުން. ދެން އަޅުގަނޑު ވެސް ފުރަތަމަ ސުވާލު ޖެހުމުގެ ކުރިން ފަށާނަން. މިދިޔަ ހަފްތާގަ މި ސިޔާސީ މުވައްޒަފުންގެ އަދަދާ ގުޅިގެން ސުވާލު ކުރިގެން ވިދާޅުވީ މި އަޅުގަނޑު އިންފަރެންސެއް ދެއްވީ ކަމަށް އަމާޒެއް ވައުދެއްގެ ގޮތުގަ. ދެން އަޅުގަނޑު ވަރަށް ރަނގަޅު އިނގޭތޯ އެގޮތެއް ސެހެރި ބޮޑު ކުރާކަށް ނޫން. އަޅުގަނޑު ވަރަށް ރަނގަޅު މި ވިދާޅުވެއްޖެޔާމު ކޮބާތޯ ރިޔާސީ ވައުދުތަކަކީ ސަރުކާރު މާނަ ކުރާ ގޮތަށް އިނގޭތޯ. އަޅުގަނޑު ސުވާލަކީ މި އިއްޔެ ރައީސް އޮފީހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި ރާއްޖެ ޓީވީން ލައިޝާ ކުރި ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ބަންޑާރަ ނާއިބު ވިދާޅުވެފަ އެބަވޭ މި މައުލޫމާތު ހޯދާ ލިބުމުގެ ހައްގުގެ ގާނޫނުގެ ނަހަމަ ބޭނުން ހިފަމުންދާ ކަމަށް އިނގޭތޯ. ދެން މިއާ ގުޅިގެން އިންފޮމޭޝަން ކޮމިޝަނަރު ދެއްވި ރައްދެއްގަ މި ނޫނިއްޔާމުން އިންފޮމޭޝަން ކޮމިޝަނަރު އެއާ ގުޅިގެން ވިދާޅުވި ވާހަކަތަކެއްގަ އެބައޮވޭ އެފަދަ ސިސްޓެމިކް މައްސަލަތަކެއް ފާހަގަނުވާ ކަމަށާ، އެއަށްވުރެ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ މިއޮތީ އާރްޓީއައި ގާނޫނަށް ސަރުކާރުން ތަބާނުވާ މައްސަލަ. މި ބުނާ މާއްދާއަކީ ޕްރޯއެކްޓިވް ޑިސްކްލޯޒަރ 37 އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ވެއްޖެޔާމު. މި ސަރުކާރުން ކީއްވެގެންތޯ ގާނޫނުގަ ކަނޑައެޅިގެން ސަރީހަ އިބާރާތުން ބަޔާންކޮށްފައި މާއްދާއަކާ އެއްގޮތަކަށް އަމަލު ކުރަމުން ނުދަނީ؟ އަދި މި ރައީސްގެ ވައުދުފުޅެއް އިނގޭތޯ މި ހާމަކަން ބޮޑުކޮށް، ވީހާވެސް ހާމަކަން ބޮޑުކޮށް ސަރުކާރު ހިންގާ މި މައުލޫމާތު ހޯދަން މިއޮތް ހުރަސްތައް ނައްތާލުން އަޅުގަނޑަށް ފެނިގެން މިދިޔަ ދިމާ އިދިކޮޅަށް ކަންތައް ހިނގިތަން. ސާފުކޮށްދެއްވާނަންތޯ މި އަސާސީ ހައްގަކާ ގުޅޭ ކަމަކަށްވެސް ވުމާ އެކީގަ ސަރުކާރުގެ ސްޓޭންޑަކީ ކޮބާތޯ އަދި އެ ގާނޫނާ އެއްގޮތަށް އަމަލު ކުރޭތޯ، ސަރުކާރުން އަމަލު ކުރޭތޯ ބަލަން ކޮންކޮން ކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރަން. ޝުކުރިއްޔާ. އާދެ، ތެންކް ޔޫ އަމާން. ޝުކުރިއްޔާ. ފުރަތަމަ މިދިޔަ ހަފްތާގަ އަޅުގަނޑު މި ކްލެރިފިކޭޝަން އަޅުގަނޑު ނެރެން ޖެހުނީ އަސްލުގަ ރިޔާސީ ވައުދުތައް ހަމަ ދެންމެ ކުރެއްވި ސުވާލުގެ ސީދާ ޖަވާބަކީ ރިޔާސީ ވައުދުތައް ޕަބްލިޝްކޮށްފަ އޮންނާނެ. އެއީ ސަރުކާރަށް އައުމަށްޓަކާ ތަންކޮޅެއް ދިގުކޮށް ވެސް މިވާހަކަ ދެކެވުނުސް ކަންނޭނގެ. ދެން ފަހަރުގަ އަޅުގަނޑު ސާފު ނުވި ކަންނޭނގެ ދެންނެވި އެއްޗެއް. އަޅުގަނޑުމެން މި ރައީސުލްޖުމްހޫރިއްޔާ އޭރުގަ ޕްރެޒިޑެންޓް އިލެކްޓަކަށް ހުންނެވިއިރު، ސަރުކާރާ ހަވާލުވުމަށް ތައްޔާރުވަމުން ދިޔައިރު، އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ވަރަށް ގިނަ ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ ސްޓެލްކޯގަ ކުރި މަސައްކަތްތަކެއް. އޭގެ ތެރެއިން މުއާމަލާތްތަކެއް ވެސް ކުރެވުނު. އަދި އަޅުގަނޑުގެ އަޚް މި ފިރުޒުލް ވިދާޅުވި އެއްޗެއް ކަންނޭނގެ ގިނަ ބޭފުޅުން މި ދެއްވި މައުލޫމާތެއް ކަންނޭނގެ މި އެއަށް ކަންނޭނގެ ހަވާލާ ދެއްވަނީ 700އޭ ވިދާޅުވި. ދެއްތޯ؟ އެއީ އަމާޒެކޭ. ވައުދަކަށް މިވަނީ އަޅުގަނޑުމެން ސަރުކާރަށް އައިއްސަ އެ ސިޗުއޭޝަނަށް ބަލާފަ އަނެއްކާ ބައެއް ވައުދު ހުންނާނެ އަޅުގަނޑުމެން ރިވައިޒް ވެސް ކޮށްފަ ބޭސްޑް އޮން ސިޗުއޭޝަން، އޮބްވިއަސްލީ. އެމްބިޝަސް ވެސް ކޮށްފަ ހުންނާނެ ބައެއް ކަންތައްތައް. އެހެންވީމަ، 700އަކީ އޭރުގަ ނެރުނު ފިގައެކޭ. ވައުދުތަކުގެ ގޮތުގަ ހަމަ މިހާރު މި ނިންމާލައްވާސް އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނަސް ދަންނަވާލަން. ޕަބްލިޝް ކުރެވިފަ ހުންނާނެ ހުރިހާ ވައުދުތަކެއް ލިސްޓު ކުރެވިފަ. އެއީ ވައުދު އަންނަނީ އެކި ގޮތްގޮތަށް ކެމްޕޭނެއްގެ ތެރޭގަ. އެކައްޗަކީ މެނިފެސްޓޯއެއް ގޮތަށް ލިޔެވިފަ ހުރި ވައުދުތަކެއް. ދެއްތޯ؟ ދެވަނަ އެއްޗަކީ އޭގެ ހުންނާނެ ބޮޑަށް ޕޮލިސީ ބޭސްޑް ތަންކޮޅެއް ބްރޯޑަ މި ވާހަކަތަކެއް. ދެން ހުންނާނެ ޕޯޑިއަމްތަކުގަ ވިދާޅުވެފަ ހުންނަ ވާހަކަތައް. އަނެއްކާ ތިބޭފުޅުންނާ ނުވަތަ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ ހުންނާނެ ބައެއް ވައުދުތައް. މިސާލަކަށް ރިޔާސީ ބަޔާންތަކުގައި އެ ދައްކަވާ ވާހަކަފުޅަކީ ވައުދު ދެއްތޯ؟ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އަޅުގަނޑު މަސައްކަތް ކުރައްވާނަމޭ މިހެން މިހެން މިވެނި އަދަދަކަށް ނުވަތަ މިވެނި އަމާޒަކަށް ވާސިލުވުމަށްޓަކާ. އެހެން އެއީ އެ ސުވާލުގެ ޖަވާބު. ދެން އާރްޓީއައިގެ ވާހަކަ އިނގޭތޯ؟ އަޅުގަނޑު ކުޑަ ތަފާސް ހިސާބެއް ވެސް ގެނާނެ. އަޅުގަނޑުމެންގެ އޮފީސް އަޅުގަނޑަށް ފުރަތަމަ ދަންނަވާލަން އިނގޭނީ. އެއީ ވަރަށް ގިނަ ވާގޮތެއް އާރްޓީއައިތައް އަޅުގަނޑުމެން މީތި ދިރާސާ ކޮށްފަ ހަމަ މި ދަންނަވަނީ. ކޮމިޝަނާ އެ ވިދާޅުވި ވާހަކައެއް އިޙްތިރާމް ކުރައްވައި އެ ބޭފުޅާގެ ރައުޔު. އަޅުގަނޑު މީ ޗީފް ގަވަމަންޓް ސްޕޯކްސްމަން. އެހެންވީމަ ސަރުކާރުގެ ރައުޔު ކަންނޭނގެ ތިބޭފުޅުންނަށް ބޭނުންވާނެ. ވަރަށް ގިނަ އާރްޓީއައި އެބަ އާދޭ އަންނަވިތަން ނޫން ތަނަކަށް އެކެއް. އެއީ ނިޔަތް ވަރަށް ރަނގަޅުވެސް ވެދާނެ ބައެއް ބޭފުޅުންގެ. ހުރިހާ އެއްޗެއް ރައީސް އޮފީހަށް ފޮނުވީމަ ފަހަރެއްގަ ރަނގަޅުވާނެ ކަމަކަށް ވަރަށް ސާފުކޮށް ގާނޫނުގަ އޮންނާނެ އެކަން މަތިވާ އިދާރާއަށް ފޮނުވާދެއްވާށޭ. އެ އުނދަގޫތަކެއް ހަމަ އަންނާނެ ގަބޫލުފުޅު ކުރައްވާ. އަނެއްކާ އެއްތަނަށްވުރެން ގިނަ ތަނަށް އެބަ ހަމަ އެއް މައުލޫމާތެއް ފޮނުވާ ދޭ. އަނެއްކާ ރިޕީޓެޑްކޮށް މީ ކާކުކަން ނޭނގޭނެ ގޮތަށް ވަރަށް ބައިވަރު އެބަ ލިބޭ. މާކި އެއްވާހަކައެއް އެކި އައިޑެންޓިޓީތަކުގަ ރިޕީޓެޑްކޮށް އެބަހުރި 50 އެއްދުވަހެއްގެ މަތިން އެއް ސުވާލެއް އެކި މީހުންގެ ނަމުގަ ކޮށްފަ. ދެން އަޅުގަނޑުމެން އެންމެނަށް ވެސް އިނގޭ އިއްތިފާގެއް ނޫންކަން. ދެއްތޯ؟ ހަމަ އެއާއެކުގަ އެބަ ހުރޭ އަޅުގަނޑުމެންނަށް މި އެ ސުވާލުގެ އިންފަރެންސް މި އަންނަނީ ހިޔަރސޭއެއްގެ ތެރެއިންކަން އިނގިފަ، ވަކި ނެރެޓިވެއް ނަގާފަ، އޭގެ މައުލޫމާތުތަކެއް ހޯދާށޭ. މިސާލަކަށް އެ ދަތި ދިމާވާނެ ސަރުކާރު އިދާރާއަކަށް ތަފާސް ހިސާބުގަ. ތަފާސް ހިސާބު ކޮންމެ ތަނަކުން ވެސް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ހާމަކުރުމަށްޓަކާޔާ އަދި އަޅުގަނޑުމެންގެ ޑިޕްލޮމެޓިކް ޕާޓްނަރުންގެ ބޭނުމަށް ނުވަތަ ބައިނަލްއަޤްވާމީ ޖަމިއްޔާ ޖަމާއަތްތަކަށް ހާމަކުރުމުގެ ނިޔަތުގަ އަބަދުވެސް އެއްކުރާ ތަފާސް ހިސާބުތަކެއް ވަރަށް ގިނަ ވުޒާރާތަކުން ހުންނާނެ. ދެއްތޯ؟ މިސާލަކަށް މަސްވެރިންގެ ވުޒާރާ. އެތަނުގަ ހުންނާނެ ކިތައް ދޯނިތޯ މަހަށް ނުކުތީ، ކިހާވަރެއްތޯ ބޭނުނީ ކަޅު ބިލަމަސް، ކިހާވަރެއްތޯ މިވެނި އެއްޗެއް. އެއީ ހަމަ އަބަދުވެސް ނަގާ ތަފާސް ހިސާބުތަކެއް ނޫން. ވަރަށް ފަސޭހަ އަޅުގަނޑުމެންނަށް މި އޭގަ ނެތް މި ސްޓެޓިސްޓިކެއް ހޯދަން އެދުމަކީ. މިސާލަކަށް މި މެންދުރު ކުރިން ކިހާ މަހެއްތޯ ބޭނުނީ؟ އަހާފިޔާ ވަރަށް އުނދަގޫވާނެ ދެއްތޯ އެ ބޭފުޅުންނަށް އޭތި އެގްރިގޭޓް ކުރައްވާ އޭތި ސްޓެޓިސްޓިކަލީ މިހާރު ނަގަމުންދާ ކޮލަމް ޑޭޓާ ތެރެއަށް ވައްދަން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ ނިޔަތްވެސް މީގަ އެބަ އޮތޭ. ދެން ތަފާސް ހިސާބެއް ދަންނަވާފަ ރައީސް އޮފީހަށް އަޅުގަނޑުމެންނަށް 1 މޭއާ 31 ޑިސެމްބަރު 2005ގެ ދެމެދު 182 ލިބި 170 ރެސްޕޮންޑް ކުރެވުނު. 1 ޖަނަވަރީ، މިއަހަރުގެ 1 ޖަނަވަރީން މިހާތަނަށް 106 ރައީސް އޮފީހަށް ލިބިފައި އެބަ 63 ރިކުއެސްޓެއް އާރްޓީއައިއަކަށް ރެސްޕޮންޑް ކޮށްފަ. އެހެންވީމަ ޖުމްލަ 288 އާރްޓީއައި ރައީސް އޮފީހަށް މިދެންނެވި މުއްދަތުގެ ތެރޭގަ ލިބި، 233އަށް ޖަވާބު ދެވިފަ، ޕެންޑުވެފަ މިއިނީ 55. އެ 55ގެ ތެރޭގަ އެބަހުރި މިހާރުވެސް މައުލޫމާތު ކޮލޭޓް ކުރެވެމުންދާ އެއްޗިއްސާ، މައުލޫމާތު ކޮލޭޓް ކުރަން ވަގުތުން ޖަވާބެއް އަރުވަން ވަރަށް އުނދަގޫ އެއްޗިހި. އެކަމު ޖަވާބު އެރުވޭނެ އެއްޗިހި. އެއަށް އެއްވެސް އަޅުގަނޑު ޖެހިލާނަން. އޭގެ އިތުރަށް ހަމަ ޚާރިޖީ ގުޅުންތަކާ ރާއްޖޭގެ އެއަށް ބުރޫއަރާ ގޮތަށް އެދިފަ ހުންނަ މައުލޫމާތާ ބައެއް މި މިސާލަކަށް ބައެއް މާލީ އެއްބަސްވުންތަކުގަ ހުންނަ ކޮންފިޑެންޝިއަލިޓީ ކްލޯޒްތަކާ ގުޅޭ މައުލޫމާތާ އަޅުގަނޑުމެންގެ މި ގައުމީ ސަލާމަތާ ގުޅޭ މައުލޫމާތާ ހުންނާނެ ހިސާބަކަށް. އެހެންވީމަ، ބައެއް އެއްޗިއްސަކީ ޖަވާބު ނޭރުވޭނެ އެއްޗިހި، އެހެންނަމަވެސް އެރުވޭނެ އެއްޗިހި ހުންނާނެ. އަޅުގަނޑު މިސާލު ދަންނަވާފާނަން. ވަރަށް ގިނަ ބޭފުޅުން ޝައުގުވެރިވެގެން ސުވާލު ކުރައްވާ ކަމެއް މި އެއީ ހަމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ totally in good faith and within your rights ކުރައްވާ ސުވާލެއް. ބޭރަށް ރައީސުލްޖުމްހޫރިއްޔާ މިސާލަކަށް ދަތުރުފުޅު ކުރެއްވީމަ އައްސަވަނީ ކިހާވަރެއް ޚަރަދުވީ؟ ދެއްތޯ؟ ވަރަށް ގިނަ އަންނަ ރިކުއެސްޓެއް ކަންނޭނގެ އެންޑް މީޑިއާގެ އިންޓްރެސްޓް ހުންނަ ކަމެއް ކަންނޭނގެ. އޭގަ ވަގުތުން ޖަވާބެއް އަރުވަން އަސްލު އުނދަގޫ ސަބަބެއް ވެސް އޮވޭ. އެއީ، މިސާލަކަށް އަޅުގަނޑުމެން ބުކިންގްސްއާ މި ހޮޓެލްސްއާ އެއްޗިހި ނުވަތަ އެހެން ދިމާލަކުން އަންނަ ބިލްތައް އައިސް އެއްޗިހި ޕޭކޮށް ހަދަންވީމަ ނަގާނެ ދެއްތޯ ވަގުތުކޮޅެއް. ރިއަލް ޓައިމްގަ އަޅުގަނޑުމެން މިދަނީ މިސާލަކަށް އަޅުގަނޑުމެން ފަރުދުން ގޮސް ހޮޓަލެއްގަ އަޅުގަނޑުމެން ތިބެފަ އަޅުގަނޑުމެން ހޮޓަލަށް ޗެކްއައުޓް ކުރާއިރު ފައިސާ ދައްކާލާފައި މި އަންނަނީ ރިސީޓެއް ހިފައިގެން. It doesn't work that way in the government. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ފަހުން ކޮލޭޓް ކުރަންޖެހޭ މައުލޫމާތުތަކެއް. އަނެއްކާ ދައުލަތުގެ އެއްވެސް މީހަކު، ސަރުކާރުގެ އެއްވެސް މީހަކު ބޭރަށް ރަސްމީ ދަތުރެއް ކުރާ ކަމުގަ ވަންޏާ ވަކި އުސޫލެއްގެ ތެރެއިން ވަކި އިދާރާއަކުން އެންމެ އަގު ރަނގަޅުތޯ ބަލާފަ މި ނެގެނީ ޓިކެޓު ނަގަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަމިއްލަ ޓިކެޓު ނަގާއިރުވެސް ތަފާތު. އެހެންވީމަ އޭގަ ވަގުތުކޮޅެއް ދޭ. އެކަމަކު އެ މައުލޫމާތު އަޅުގަނޑު މިއައީ ހިފައިގެން. ތިބޭފުޅުން ބޭނުންފުޅު ވެދާނެތީ. އެހެންވީމަ ހަމަ ސުވާލު ނަޔަސް އަޅުގަނޑު ދަންނަވަން އަޅުގަނޑު ބޭނުން. މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މެލޭޝިޔާއަށް 2005، 2025 މާފު ކުރައްވާ، އޭޕްރީލްގަ ކުރެއްވި ދަތުރުފުޅުގަ ހިނގީ 245,170 އެ އަދަދު. ދެން ސިންގަޕޫރަށް 2005ގަ ކުރެއްވި ދަތުރުފުޅުގަ ހިނގީ 2.272 މިލިއަން. އެ ހިނގި ހަރަދު ޖުމްލަ. ދެން އިނގިރޭސިވިލާތަށް 2005ގަ ޖުލައިގަ ކުރެއްވި ދަތުރުފުޅުގެ މުޅި ޑެލިގޭޝަން ހިމެނޭ ގޮތަށް 1.571 މިލިއަން. ދެން ގަތަރުގެ ދޯހާއަށް 2025ގެ ސެޕްޓެމްބަރު ކުރެއްވި ދަތުރުފުޅަކީ 570,971. އިނގިރޭސިވިލާތަށް އެއަށް ފަހުން އަނެއްކާ ނޮވެމްބަރުގަ ކުރެއްވި ދަތުރުފުޅަކީ 807,411. އެހެންވީމަ އަދަދު ލިބޭ ވަރަކުން އަޅުގަނޑުމެން ދަންނަވާނަމޭ. އޭގެ ފަހުން އައިސް ހުރި އެއްޗިހިތައް އަޅުގަނޑުމެން ކޮލެކްޓް ކުރަމުން ދާނަން. އެބޭފުޅުން ރެޑީވީމަ ދަންނަވާނަން. އެހެންވީމަ އާރްޓީއައި ގާނޫނަކީ ވެސް އަޅުގަނޑުމެންގެ ސަރުކާރަކުން ހުށަހެޅި އެއްޗެއްކަން އަޅުގަނޑު ހަނދާން ހުއްޓޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޑިސްކްލޯޒް ކުރާނަން ކުރެވޭ ހުރިހާ މައުލޫމާތެއް. އަޅުގަނޑުމެން ތިބޭފުޅުން ކުރައްވާ މަސައްކަތަށް އިޙްތިރާމް ވެސް ކުރަން. އަދި އެއަށް ބާރު ދޭ. އަދި ތިބޭފުޅުން ނޫން ވެސް އެކި ޒިންމާދާރު ފަރާތްތަކުން ކުރައްވާ، ދެއްވާ އާރްޓީއައިތަކުގެ ޞައްޙަ ފަރާތްތަކުން މީގެ ބައެއް ފަހަރު އަދި ބަލާލާއިރު އެބަ އައިޑެންޓިޓީސް ދިމާނުވޭ. އޭގެ މާނަޔަކީ ޞައްޙަ ނިޔަތުގަ ޞައްޙަ ގޮތަށް ކުރައްވާ، ޒިންމާދާރުކަމާއެކު ކުރައްވާ ސުވާލުތަކަށް އަޅުގަނޑުމެން ޖަވާބު އަރުވާނަމޭ. އެކަމު އޭގެ އަސްލު އޮޅޭ ގޮތަށް ކުރިދުވަހު އަޅުގަނޑު ޓަންގް އިން ޗީކް ދެންނެވިން ދެއްތޯ މިސާލު ކުކުޅޭ ކިޔާ ވާހަކައެއް. ގަބޫލު ކުރައްވާނެ ދެއްތޯ އެއީ ސަރުކާރުގެ އިދާރާއެއްގަ ވަޒީފާގަ ތިބޭ އެތައް ބަޔަކު އެއްވެގެން އެމީހުންގެ އެހެން ކަންތައްތައް ހުއްޓާލާފަ އެއްކުރަން ވެއްޖެޔާ އެއްކުރަން އެކަށޭނަ މައުލޫމާތެއްތޯ، އޭގެން ރައްޔިތުންނަށް ކޮމަން ގުޑެއް އެބަވޭތޯ އެ މައުލޫމާތު ހާމަކުރީމަ. ދެން ސިޔާސީ ނެރެޓިވެއް ހޯދަންށޭ އަޅުގަނޑު އެވާހަކަ ނުވެސް ބޭނުން ދައްކާކަށް. އެ ހޯދާނެ. އެ ޑިސްކްލޯޒްކޮށް އޭތި ކޮށާ މަރާ ބޭނުންކުރާ ގޮތްވެސް އެއީ އަޅުގަނޑުމެން ހުރިހާ ފަހަރެއްގެ ޒިންމާދާރު ކަމަކަށް ނުވެދާނެ. އެކަމު ސަރުކާރެއްގެ ޒިންމާ އަޅުގަނޑުމެން އަދާކުރާނަން. އަޅުގަނޑުމެން ކޮމިޝަނަރ ދެއްކި ވާހަކަ އިޙްތިރާމް ކުރޭ ކަމު އަޅުގަނޑުމެން ޕޮލައިޓްލީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގަބޫލުކުރުން މި ދެންނެވި ހުރިހާ ކަމެއްގެ ހިޔާލު އެއްގޮތެއް ނޫން. އެހެން ބޭފުޅުން. ޝުކުރިއްޔާ. އަޅުގަނޑު ޔަޒީދް، ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ މި ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް މި ޑޮލަރުގެ މައްސަލައެއް. މި ޑޮލަރުގެ އަގު މައްޗަށް ދިޔުމާ އަދި ދާދި ފަހުން ބީއެމްއެލުން މި ގެނައި ބަދަލުތަކަކީ ވެސް ހަމަ ސޯޝަލް މީޑިއާ ކޮންމެ ޕްލެޓްފޯމަކަށް ބަލާލިކަމުގަ ވީނަމަވެސް އެބަ އެނގެންދޭ. އަޅުގަނޑު ސުވާލަކީ ކޮބާތޯ އޭގެ ކަންބޮޑުވުމަކީ؟ އެހެން، ސޮރީ އިނގޭތޯ. މި ބީއެމްއެލުން އެ ގެންނެވި ބަދަލާ ގުޅޭ ގޮތުން، ގުޅޭ ކަމަށް ބުނެފަ ހަވާލާ ދީފަ އެބަހުރި ބީއެމްއެލުން ނުދައްކާ އެތައް ވާހަކައެއް ވެސް އޭގެ ތެރެއަށް ލާ. އެހެން އަޅުގަނޑު މަސައްކަތް ކުރިން ވަރަށް ބައިވަރު ބީއެމްއެލް ސޯޝަލް މީޑިއާ ގުޅޭތީވެ. މީގަ އަސްލު ކޮންސާނެއް އޮތިއްޔާ އޮތީ ކޮންޗެއްތޯ؟ މިސާލަކަށް މި އިޤްތިޞާދީ ބޮޑު ވުޒާރާއެއް ހިންގެވި ވަޒީރަކު އިއްޔެ ކަންނޭނގެ ކުރައްވާފައި ޓްވީޓެއް. އެބޭފުޅާގެ ކޮންސާނަކީ ކޮބާތޯ؟ އެއީ އަދި މި ޕަބްލިކް ފިގަރެއް ވީމަ އަޅުން އޮޅުންފިލުވާލަން ކިޔާލިއިރު އެބޭފުޅާގެ ޓްވީޓް ފެށުނުއިރު ވިދާޅުވި އެއްޗަކާ އަމިއްލަފުޅަށް ނިމުނުއިރު ވިދާޅުވި އެއްޗަކާ ކޮންޓްރަޑިކްޓް ވެސް ވޭ. އެހެންވީމަ އަސްލު ކޮންސާނަކީ ކޮބާތޯ؟ އެއިން އަޅެ ވިދާޅުވި އަޅުގަނޑަށް ވަރަށް ފަސޭހަވާނެ. އެއީ ބީއެމްއެލްގެ ބޭފުޅުންނާ މަޝްވަރާ ކޮށްފަ މިތަނަށް މިއައީ. އަނެއް މިހާރު އަނެއް އިއްޔެ ނޫން ކުރީ ދުވަހު ބީއެމްއެލްގެ ސްޕޯކްސް ޕާސަން ހަމަ ސޯޝަލް މީޑިއާގަ ހިއްސާކުރެއްވި ޕޯސްޓެއްގައި އިންނަނީ ބުނެފަ މި ރުފިޔާ އެކައުންޓްތަކުން ޑޮލަރު ކަނޑަންޏާމު މި އިންނަނީ ލިމިޓު. ޑޮލަރ އެކައުންޓްތަކުން ކުރަންޏާމު ނީނދޭ ލިމިޓެއް. އެކަމް ދިވެހި ރައްޔިތުންނަށް އަސްލު ހަގީގަތު ބުނަންޏާމު ޑޮލަރު ލިބުން ވަރަށް ދަތި އެހެން ނޫންތޯ؟ ޑޮލަރުގެ އަނެއް ބޭރު ބާޒާރަށް ބަލާލިކަމުގަ ވިނަސް ޑޮލަރުގެ އަގު މިއުޅެނީ ހަމަ 20ން މަތީގަ ޑޮލަރުގެ އަގު މިއުޅެނީ. މިއަދު ހަމަ އެހާ މަތީގަ މިއުޅެނީ. ސޯ، އަސްލު ކިހިނެއްބާއޭ ދިވެހި ރައްޔިތުންނަށް އެހާ ހާލުގަ ޑޮލަރު ލިބުމަށް އެހާ ދަތި ހާލެއްގަ އަދި މިކަހަލަ އަނެއް ކެޕްސްތަކާ އެއްޗެހި ލިމިޓޭޝަންސްތަކާ އޮތީމަ އަސްލު ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ނޫންތޯ އެއީކީ؟ އޯކޭ، ޝުކުރިއްޔާ. That is precisely why they did this. ގިނަ ބޭފުޅުންނަށް މި މަދު އަދަދެއްގެ ޑޮލަރު ނުވަތަ ހުރި ޑޮލަރެއް ސައްހަ ގޮތުގަ ލިއްބުވާ ދިނުމުގެ ނިޔަތުގަ ގެންނެވި އިސްލާހުތަކެއް މި. އެއީ ގަބޫލު ކުރައްވާ، ބީއެމްއެލްއަކީ އަޅުގަނޑުމެންގެ މުޅި ދައުލަތަށްވެސް ވަރަށް މުހިއްމު، އެހެން ފަރާތަކުން ނުކުރެވޭ ވަރުގެ ބޮޑު ހިދުމަތްތަކެއް ކޮށްދެއްވާ ބައެއް. ބީއެމްއެލްއަކީ ރައްޔިތުންގެ ބޭންކަށް މި ވަނީ އެހިސާބު. މިސާލަކަށް، ބޭންކަށް ޑިޕެންޑްވޭ އިނގޭތޯ ރާއްޖޭން އެތެރެކުރާ ތެލުގެ މި މަސައްކަތަށް ވެސް ބީއެމްއެލް އެބަ ޑިޕެންޑް. ސްޓޭޕަލް ފުޑް ނޫނީ އަޅުގަނޑުމެންގެ ކާބޯތަކެތި އިމްޕޯޓް ކުރުމަށް އެބަ، އަޅުގަނޑުމެންގެ ކިޔަވާ ކުދިން އެބަ ބަރޯސާވޭ. ފާމަސޫޓިކަލްސް ރާއްޖެ ގެނައުން ބަރޯސާވޭ. އެހެންމަ ބޭންކުގެ ބޭފުޅުންނަށް، ބޭންކަށް ވެސް ލިބޭނީ ޑޮލަރު ވަކި ވަރަކަށްތާ. ރައިޓް؟ އެ ލިބޭ ފައިސާ ނަހަމަ ގޮތުގަ ބޭނުން ކުރެވޭ މިންވަރު ކުޑަކުރުމަށް ނުވަތަ އެކަން އެޑްރެސް ކުރައްވަން ދެ ފިޔަވަޅު އެޅުއްވި. That's it. Nothing else changed. އެއީ އެ ދެ ފިޔަވަޅުވެސް ދަންނަވާފާނަން ވަރަށް ކުރުކޮށް ފޮނިކޮށް މި އަސާސީ ގޮތުން. އެކެއް، ބައެއް ފަރާތްތަކުން، ބައެއް ފަރާތްތަކެއް މި ދަންނަވަނީ ޖުމްލަ 3% ދިވެހި ރުފިޔާއިން ޑޮލަރު މާރުކޮށްގެން ބީއެމްއެލުން ޑޮލަރު ފޯރު ކޮށްދޭ ޚިދުމަތްތަކުގެ ވާހަކަ މި ދައްކަނީ. ދެންމެ ވިދާޅުވި ޔޫއެސް ޑޮލާ އެކައުންޓެއްގަ ޔޫއެސް ޑޮލާއިން ކުރާ މުއާމަލާތުގެ ވާހަކައެއް ނޫން. އެގޮތަށް ކުރެވޭ ޓްރާންސެކްޝަންސްގަ އިންޑިވިޖުއަލީ އީ-ކޮމާސްއަށް އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ބީއެމްއެލުން މި ދެއްވަނީ 30 ޓްރާންސެކްޝަންސް ޕާ މަންތް. އެ ދެން އެވްރެޖްކޮށް ދުވާލަކަށް އެއް ޓްރާންސެކްޝަން ކުރެވޭނެ. 30 ޓްރާންސެކްޝަންސް އަ މަންތަށް މި ކެޕް ކުރެއްވި. 3% ބަލާލީމަ އެބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ދެއްތޯ އަދަދުތައް. ހޭންޑްފުލް އޮފް މި އީ-ކޮމާސް ރިލޭޓެޑް ބިޒްނަސަސް، ވިޔަފާރިތަކެއް، އެތައް ބައިވަރު ޓްރާންސެކްޝަންތަކެއް ހިންގާ ފަރާތްތަކަކުން މިދެންނެވިހެން އެންމެ 3%، މުޅި އަދަދުގެ 3% ބޭފުޅުން މި އެކައުންޓް ކުރައްވަނީ ވަރަށް ބޮޑު އިންސައްތައަކަށް ޔޫއެސް ޑޮލަރ އެބޭފުޅުންގެ ވިޔަފާރިއަށް ނަންގަވާ. ނެގީމަ އެންޑް ޔޫޒަރއަށް ދެވޭ އަދަދު އަޅުގަނޑުމެންނަށް ކުޑަވާނެ. އެ ލިބިފަ އޮންނަ ފްލޯޓެއްގެ ތެރެއިން މި ޑިސްބާސް ކުރަނީ. ދެވަނަޔަށް މި ގެނެވުނު ބަދަލަކީ މި ޓީޓީ، ދިވެހި ރުފިޔާގެ ޓީޓީ ހެއްދުމުގެ ޚިދުމަތާ ގުޅޭ ބަދަލެއް. އެއަށް މި ގެނެވުނީ މައިގަނޑު ދެ ބަދަލު. އެކައްޗަކީ މިދެންނެވިހެން ދިވެހި ރުފިޔާއިން ޓީޓީ ހައްދަވާ ކަމުގަ ވަކި ޓައިމެއް މި ދެއްވި. އެ ގަޑީގެ ތެރޭގަ ކަން ކުރައްވާށޭ. އެއީ ފްލޯޓަށް ލާރި އައިސް އެ އަދަދު ކަނޑައަޅާފަ އެ އަދަދު ހުސްވަންދެކެ އެގްޒޯސްޓް ވަމުން ކޮންމެ ދުވަހަކު ރިނިއު ވަމުން ދާ ގޮތަށް. އެކަމަކު އޭގަ ވަރަށް ކުރީއްސުރެން އޮންނަ ޕްރެކްޓިސްއެއް އެބައޮވޭ. ބޭންކުން ވިޔަފާރިތަކަށް ހަމަ ބާރު ދިނުމުގެ ގޮތުން ގެންގުޅުއްވާ ޕްރެކްޓިސްއެއް މީ. އެގޮތަށް ރިކުއެސްޓް ކުރައްވާ އިރު، ބޭންކް ރޭޓުގަ އެބަ ދެއްވާ ވަކި އިންސައްތައެއް. ބޭންކް ރޭޓުގަ ލިބޭނެ ވަކި އިންސައްތައެއް. އެއަށްވުރެން އިތުރަށް ހުށަހަޅުއްވާ ބައި އެބޭފުޅުން ހަމަޖައްސަވަން ވާނީ. ދެން އެހެން ގޮތަކުން އެބޭފުޅުން ޑޮލަރު ހޯއްދަވާށޭ ބޭންކުން އެ ބުނަނީ. ބޭންކުން ޕްރޮވައިޑް ކޮށްދެނީ ވަކި ޕަސެންޓޭޖް. އިނގޭތޯ؟ Now do the math. އެއް ޓްރާންސެކްޝަނެއްގަ މިސާލަކަށް 4 ލައްކަ ޑޮލަރު ހޯއްދަވަން. ބޭންކުން މިސާލަކަށް މި ދެނީ ބޭންކް ރޭޓުގަ 25%. އެހެންވެ 4 ލައްކަ ޑޮލަރުގެ ތެރޭ 1 ލައްކަ ޑޮލަރުތާ އެ ބޭފުޅަކަށް އެ ވިޔަފާރިއަކަށް އެ ދުވަހު ބޭންކް ރޭޓުގަ ލިބިވަޑައިގަންނަވާނެ. އޭތި ކޮށާލަނީ ހަތަރު ޓްރާންސެކްޝަން. Now you see what's happening here. 1 ލައްކަ، 1 ލައްކަ، 1 ލައްކަ، 1 ލައްކައިގެ ހަތަރު ޓްރާންސެކްޝަނަށް މި ހެދީ. ހަދާފަ ބޭންކަށް މި ލިބެނީ ހަތަރު ޓީޓީގެ ގޮތުގަ. ލިބޭއިރު ހަމަ އެއްކަލަ ބޭންކުން މި ގެންގުޅޭ އުސޫލުގެ ތެރެއިން 25% މިސާލަކަށް އެ ބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެއެއްނު. އެހެމަ ސިންގިއުލަރ ޓްރާންސެކްޝަންއެއް އެހެން ހެދީމަ ކުޑަ އަދަދުތަކަށް ވެއްޖެއްޔާ 25އަށްވުރެން ބޮޑު އަދަދެއް އެބަ ލިބޭ. 50% އެބަ ލިބޭ. އެހެން 50%ގެ ހަތަރު ޓްރާންސެކްޝަން އޭގެން ލިބުނީމަ ޖުމްލަ ލިބޭ އަދަދު ބޮޑެއް ނޫންތޯއޭ ސިންގަލް ޓްރާންސެކްޝަނަކަށް. Are we clear on this? If you are not, ވިދާޅުވޭ. 25 ލިބެނީ ވަކި އަދަދަކަށް. މިސާލަކަށް، ސީދާ އަދަދެއް ނޫން މި ދަންނަވަނީ. ކުދި އަދަދުތައް ވެއްޖެއްޔާ އެ ބޭފުޅުންނަށް މި ބޭންކް ރޭޓުގަ އެރުވޭ ވަރު އިންސައްތަ ބޮޑުވޭ. Does that make sense to you? You get it? Okay. ކެޕެއްގަވުރެން ކުޑަ އަދަދެއް. އަޅުގަނޑު މިސާލަކަށް މި ދަނީ ވަރަށް ކުޑަ އަދަދެއް، ނިސްބަތުން ވަރަށް ވިޔަފާރިތަކުން ކުރައްވާ އަދަދުތައް ބޮޑުވާނެ. އަޅުގަނޑު އާއްމު މީހަކު ކުރާ، ފޮނުވާ ޓީޓީއަކަށް ވުރެ. އެކަމް އެ އަދަދުގަ އެބޭފުޅުން އެބަ ދޭ ހެޔޮ ނިޔަތުގަ ދެއްވާ އަދަދުތަކެއް، މިންވަރުތަކެއް އެބަ ދެއްވައޭ ބޭންކް ރޭޓުގަ. ބޭންކް ރޭޓުން ދޭ އަދަދު ބޮޑެތި އަދަދުތަކުގަ މި ހުންނަނީ ވަކި އަދަދަކަށް ކެޕް ކުރެވިފައޭ، މިސާލަކަށް ކުޑަ އަދަދަކަށް، ބަސް ކުޑަ އިންސައްތައެއް. ކުދި އަދަދުތައް ވެއްޖެ އެއަށްވުރެން ބޮޑު ލީވޭއެއް އެބޭފުޅުން އެބަ، ބޮޑު އަދަދެއް އެބަ ހަމަޖައްސަވާ ދެއްވައޭ. މި ބޮޑު އިންސައްތައެއް ނުވަތަ ބޮޑު ނިސްބަތެއް އެބަ ހަމަޖައްސާ ދެއްވޭ ބޭންކް ރޭޓު. ކުޑަ ހަތަރު ޓްރާންސެކްޝަން ބޮޑު ރޭޓުގަ ނުވަތަ ބޮޑު އިންސައްތައެއް ލިބިވަޑައިގަތީމަ ޖުމްލަ ލިބޭނީ އެއަށްވުރެން ބޮޑު އަދަދެއްތާއޭ ބޭންކް ރޭޓު. Which is fine, it's a loophole technically. އެކަމް އެ ކަހަލަ ކަންތައްތަކެއް އެބޭފުޅުން މޮނީޓަރ ކުރައްވަނީ. ދެން މި އަންނަނީ، މަނިކުފާނަށް މީގެ ފޮލޯއަޕް ސުވާލެއް އަރުވަންވީތަ؟ ފުރަތަމަ ޗޭންޖަކީ ހަމަ ދެން ކުރިން، ފުރަތަމަ ޗޭންޖަކީ އީކޮމާސް ޕްލެޓްފޯމްތަކުގަ، އީކޮމާސްއަށް އަޅުގަނޑުމެންގެ ރާއްޖެ، e-commerce has skyrocketed. މި ކުރިން ރާއްޖޭގަ ނޯމެއް ނޫން ދެއްތޯ؟ އީކޮމާސްގެ ވާހަކަ ދައްކާއިރު، އިންސައްތައެއް ބަލަންޏާ 2025ގަ، އެކެއް ޕޮއިންޓް، ފުރަތަމަ ހަތަރު މަހުގެ، ޖަނަވަރީ، ފެބްރުއަރީ، މާޗް، އޭޕްރީލް، ޔާ. ހަތަރު މަހުގަ މި ވަންނަނީ 1.26 ބިލިއަން ޑޮލަރު ބޭންކަށް. ހަރަދު ކުރެވިފަ މިއޮތީ ނުވަތަ ދެއްވާފަ ވަނީ، އެތަނުން ނުކުމެފަ ވަނީ 1.03. 2026ގަ ހަމަ އެ މުއްދަތުގެ ތެރޭގަ 1.58، ވަރަށް އަދަދު ގިނަ ވެއްޖެތާ. އެކަމް 1.45 ނުކުމެފަ އެބައޮތް. So, a lot of it އެބޭފުޅުންނަށް އެބަ ޓްރޭސް ކުރެވޭ އީކޮމާސް ޓްރާންސެކްޝަންސްތަކަށް ހިނގާ އެއްޗެކޭ. މިހާރު ވަރަށް ޕޮޕިއުލަރ ދެއްތޯ، އަޅުމެން އެންމެން ވެސް އެބަ ބޭނުން ކުރާ. އެހެންވީމަ، އީކޮމާސް ޕްލެޓްފޯމްތަކަށް އިންޑިވިޖުއަލީ ޓެމޫ ވިޔަސް، ކޮންމެ އެއްޗެއް ވިޔަސް، އަޅުގަނޑުމެން އިންޑިވިޖުއަލީ އަޅުގަނޑުމެންގެ އެކައުންޓް، ދިވެހި ރުފިޔާ އެކައުންޓް ބޭނުންކޮށްގެން މަހަކު 30 ޓްރާންސެކްޝަން ހެދޭނެ މި ވިދާޅުވަނީ. އެއަށްވުރެން ގިނައިން ނުހެދޭނެ. އެއީ ކެޕަކީ. އެކަމަކު، އޭތި އިންޑިވިޖުއަލް ޔޫޒާއެއް ބޭނުން ކުރުމާ ވިޔަފާރި އުސޫލުން ކަލެކްޓިވްކޮން ޓެމޫއިން މި މަސައްކަތް ކުރާ ބަޔަކާ ތަފާތުތާ. އެމީހުން އެބަ އެކައުންޓް ކުރޭ ގާތްގަނޑަކަށް އަދަދުން ބަލަންޏާ ވަރަށް ކުޑަ އަދަދެއް. 3% އޮފް ޔޫޒާސް އޭ. އެގޮތަށް އަންނަ ޔޫޒާ. އެކަމު ހަމަ ބޭންކަށް ލިބޭނީ ސިންގިއުލަރ ޓްރާންސެކްޝަނެއް ގޮތަށްތާ އެބޭފުޅުންގެ. އެކަމު އެބޭފުޅުންނަށް އެކައުންޓު އެބަވޭ ވަރަށް ބޮޑު އިންސައްތައެއްގަ ދިވެހި ރުފިޔާ ޑޮލަރަށް މި މާރުކޮށްގެން އެކަން ފޯރުކޮށްދިނުމުގެ. އަޅުގަނޑު ދެންނެވީ ވަރަށް ގިނަ މިހާރު ދެން ތިކަމާ ގުޅިގެން މި ފަހުން މިދިޔަ ގާތްގަނޑަކަށް ދެތިން ދުވަހު ތެރޭގަ ވަރަށް ގިނަ މި ރައްޔިތުން އެބަ ކަންބޮޑުވުން ފާޅު ކުރޭ. އެ އެންމެނަށް ވަކި އެއް ލިމިޓެއް އިންނަ ކަމަށް. މާނައަކީ މިސާލަކަށް ހެނދުނު 8 ޖަހާއިރު ނޫނީ 10 ޖަހަން ހޭރު އެ ލިމިޓް ހަމަވާ ފަހުން އެއްވެސް މީހަކަށް ދެން އިތުރު އޯޑަރެއް ނުޖެހޭ. މާނައަކީ މިއަދު މިސާލަކަށް އަޅުގަނޑު އަދި އޯޑަރެއް ނުޖަހަން. މިސާލަކަށް އަޅުގަނޑަށް 30 ޑޭސްގެ ލިމިޓް، 30 އޯޑާގެ ލިމިޓް އިންނާނެ. އެކަމަކު އަޅުގަނޑު ފޯނަށް އިނދެ ނޮޓިފިކޭޝަން އައިސް މިއަދުގެ ލިމިޓް ހަމަވެފަ އިންނަކަން. ޑެއިލީ ވަކި ގަޑިއަކަށް ފަހު ދިވެހި ރުފިޔާ ކާޑު ބޭނުން ނުކުރެވޭނީ ދެއްތޯ؟ އެ އަދަދު ލިމިޓު ހަމަވެގެން. އޯކޭ. އެ އިޝޫއެއް. އޯލްރައިޓް، އޯކޭ. ތީ ކަންބޮޑުވުމެއް އަޅުގަނޑާ ހަމައަށް އަދި މިއައީ. އޯލްރައިޓް. އެހެން މި ދެންނެވި ފާޑު ފާޑުގެ އެކި ވާހަކައެއް މީގެ ތެރޭގަ ހުރީ. ދެން ހަމަ ދަންނަވަފާނަން އެބޭފުޅުން ގެންނެވި އަސާސީ އެއް ބަދަލު ދެއްތޯ؟ އެއީ ބޭރަށް ދިޔާމަ މީގަ އައި ކަންބޮޑުވުމަކީ ބައެއް ބޭފުޅުންގެ ޕްރިވަސީ އިޝޫއެއް ދެއްތޯ؟ ކީއްވެހޭ ޑޭޓާ މި އަނެއް އިމިގްރޭޝަން ޑޭޓާ އެބޭފުޅުންނަށް ލިބެނީ. ފުރަތަމަ ނުކުތާއަކީ އިމިގްރޭޝަން ޑޭޓާއެއް އެބޭފުޅުންނަކަށް ހިއްސާއެއް ނުކުރޭ. ވެރީ ސިމްޕަލް، ވެރީ ކްލިއަރ. އަޅުގަނޑު އަތުގަ އޮންނަ ކޭޝް ކާޑް ނުވަތަ ޑެބިޓް ކާޑް އަޅުގަނޑު ރާއްޖޭން ބޭރަށް ގޮއްސަ، މީގެ ދެދުވަސް ކުރިން އަޅުގަނޑު ސިލޯނުގަ މިސާލަކަށް، އަޅުގަނޑު އެތަނުން ޕީއޯއެސް މެޝިނަކަށް ވިޔަސް، އޭޓީއެމްއަކަށް ވިޔަސް ލާއިރަށް އައިޕީއިން އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފުރަތަމަ ކަމަކަށް އެ ކާޑު އޮތީ ރާއްޖޭން ބޭރުގަ. ރައިޓް؟ އެގްރީޑް؟ އޮޓޮމެޓިކްލީ އިނގޭނެ ދެއްތޯ ސްރީލަންކާގެ ކޮޅުނބުގެ ފޯޓުގެ އިން މިވެނި އޭޓީއެމްއަކަށްކަން އަޅުގަނޑު މި ކާޑު ޖެހި މި ލާރި ނަގަން އުޅެނީ. ރައިޓް؟ އެބޭފުޅުން ހަމައެކަނި ކުރައްވާ ވެރިފިކޭޝަންއަކީ އެ ކާޑު ޖެހީ އަޅުގަނޑުތޯ ނޫނީ ނޫންތޯ ބަލަން. އޭގެ އެބޭފުޅުން މި ފޮނުވަނީ އޮޓޮމެޓިކް ރިކުއެސްޓެއް ކަމާބެހޭ ފަރާތަށް އަޅުގަނޑު ބޭރު ހުރިތޯ. އަޅުގަނޑުގެ ޑޭޓާ ފީ ސަބީލިއްލާހި އެބޭފުޅުންނަށް އަރުވަނީކީ ނޫނޭ. You see what I mean? އެއީ ފްރޯޑް ހުއްޓުވުމަށް ކުރާ ކަމެކޭ. ދެން އޭގެ ސަބަބުން ކަންބޮޑު ވެދާނެ ކަމަށް ފެންނަ ޕޮޕިއުލަންސަކީ ސްޓޫޑެންޓްސް. އެއަށް ވަރަށް ކްލިއަރ ރެސްޕޮންސެއް އެބޭފުޅުން އެބަ ދެއްވާފަ. މައި ވަރަށް ގިނަ ނުވަތަ ވަރަށް ގިނަ ނޫން، ބައެއް މައިންބަފައިން އެބޭފުޅުންގެ 18 އަހަރު ނުވާ މިސާލަކަށް ކިޔަވާ ކުދިން ބޭރުގަ ތިބި. އެކުދިންނަށް އަތަށް މިއޮންނަ މަންމަގެ ނޫނީ ބައްޕަގެ ކާޑު ދީފަ. ދަރިފުޅުމެން ކޮންމެ މަހަކުވެސް ބައްޕަމެން ދޭ ލާރި ނަގާށޭ މިވެނި ވަރެއް. ރައިޓް؟ އެހެނެއް ނުހެދޭނެތާ މަންމަ ނޫނީ ބައްޕަ މިހާރު އެތާ ނެތީ އެކަމަށް މި ގެނާ ބަދަލު. ދެއްތޯ؟ އެ ކަންބޮޑުވުމަށް އެބޭފުޅުން އެބަ ޓައިމް ލިމިޓެއް ދީފަ. ޕްލަސް އެގޮތަށް އެ ޕްރެކްޓިސްގަ އުޅުއްވާ މައިންބަފައިން ކަމަށް ވަންޏާމު އޭގަ އެ ކުއްޖާޔަށް ސްޓޫޑެންޓް ކާޑެއް އަވަހަށް ހައްދަވާލަ ދެއްވާށޭ. އޭރުން ހަމަ ސްޓޫޑެންޓް ކާޑުގެ އެ ލިމިޓޭޝަން ތެރޭ ދާނެ. ވިދާޅު. މިއާ ގުޅުން ހުރި ސުވާލެއްތޯ؟ ނޯ. އޯކޭ. ކުރި. މި އަޅުގަނޑު ލައިޝާ އަޙްމަދު ޒަކީ، ރާއްޖެ ޓީވީން. ދެން އަޅުގަނޑު ސުވާލަށް ޖެހިލުމުގެ ކުރިން މި އަޅުގަނޑު އިއްޔެގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ކުރި ސުވާލަކާ ގުޅިގެން މުންދު ބައެއް ތަފާސް ހިސާބުތައް ހިއްސާކުރެއްވީމަ ކަމެއް ފާހަގަކޮށްލުމުގެ އިޒްނައަކަށް އެދެން. ދެންމެ މި ހިއްސާ. އާދެ، އަމަން ކުރި ސުވާލު. މި ބައެއް ތަފާސް ހިސާބުތައް ހިއްސާކުރައްވާފަ އަޅުގަނޑު ހަމަ ބައެއް ތަފާސް ހިސާބުތައް ހިއްސާކޮށްލަން ބޭނުން. އިންފޮމޭޝަން ކޮމިޝަނަރގެ އޮފީހަށް ކޮންމެ އަހަރަކުވެސް 600އަށް ވުރެ ގިނަ ޝަކުވާ ހުށަހެޅޭއިރު، އޭގެ ތެރެއިން 90% ޝަކުވާއަކީ އެއްވެސް ވަރަކަށް އެ ހުށަހަޅާ އާރްޓީއައިތަކަށް ރެސްޕޮންޑެއް ނުކޮށް، މާނައަކީ އަޅާ ކަހާވެސް ނުލާ ހަމަ ބަހައްޓާފަ ހުންނަ ކަމުގެ ޝަކުވާ. އޭގެ ތެރެއިން ވެސް ގިނައީ ދައުލަތުގެ އިދާރާތަކުން، މާނައަކީ ސަރުކާރުގެ ވުޒާރާތަކާ އެސްއޯއީތަކާ ތަންތަނުން އެ ރެސްޕޮންޑު ނުކުރާ ކަމުގެ ޝަކުވާ. މި ރައީސުލްޖުމްހޫރިއްޔާގެ ސީދާ ބަސްފުޅެއް މި ދައުލަތުގެ އިދާރާތަކުން މައުލޫމާތު ނުދީގެން އާރްޓީއައި ހުށަހަޅާ ހިސާބަކަށް ނުދާނެޔޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ އެހާ ސީދާ ސާދާ ބަސްފުޅެއް އެކަމުގަ އޮއްވާ ހުއްޖަތެއްތޯ މި ބައެއް މީހުން ސުވާލު ހުށަހަޅާއިރު ހުންނަނީ މިހެންނޭ، ވަރަށް ގިނަ ސުވާލު ރިޕީޓް ވެޔޭ ނުވަތަ މިވެނި މިވެނި ވާހަކަޔަކީ ހުއްޖަތެއްތޯ؟ މުންދުއަކީ ވެސް ހަމަ ވަރަށް މީޑިއާ ދާއިރާގެ ބޭފުޅެއް، ގަބޫލުފުޅު ކުރައްވަންތޯ؟ މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތެރެ ކުރައްވާ ދަތުރުފުޅެއްގެ ޚަރަދު ހޯދަން އަޅުމެން ދެ އަހަރާ ބައިވެގެން ދާއިރު އެ މައުލޫމާތު ނުލިބުމަކީ ހަމަ ހުއްޖަތެއްތޯ ގަބޫލު ކުރައްވަންތޯ އެކަން؟ ދެން އަޅުގަނޑުގެ މި ސުވާލަށް ޖެހިލާނަން. މި ދާދި ފަހުން އެބަވޭ ސިޓިޒަންސް ކޮމްޕްލެއިން ބިއުރޯޔާ ދެން މީގެ އިތުރުން ސަރަހައްދުތަކާ ބެހޭ އޮފީސް ޤާއިމް ކުރައްވާ. ތީ ވަރަށް ސީރިއަސް ސުވާލެއް ވީމަ މި ދެންނެވީ. ތި ދެވަނަ ސުވާލު. އަޅުގަނޑު މި ޖަވާބު އަރުވާފަ ދެވަނަ ސުވާލަށް ފުރުސަތު އަރުވާނަން. އެންމެ ފުރަތަމަ ނުކުތާ އަޅުގަނޑު ދެންމެ މި ދެންނެވީ ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި އާރްޓީއައިއާ ޖަވާބުދާރީވެފަ ހުރި މިންވަރާ ޕެންޑްވެފަ ހުރި މިންވަރާ. މި ޑިސްކްލޯޒަރ އާރްޓީއައި ނެތިވެސް އާރްޓީއައިގެ ޑިސްކްލޯޒަރ. ދެން ހުއްޖަތެއް އެހެންނެއް ނޫން. ސައްހަ އާރްޓީއައިތޯ ހުސް އަންނަނީ ތިބޭފުޅުން އަމިއްލައަށް؟ އަޅުގަނޑު ތިބޭފުޅުންނަށް މިހާރު ސުވާލު ކުރާ ހިސާބަށް ދިޔައީ މި. އާރްޓީއައި ހުސް އަންނަނީކީ ސައްހައެއް ނޫނޭ ދަންނަވަން މިއުޅެނީ. އަންނަ ސައްހަ އާރްޓީއައިތައް އަޅުގަނޑުމެންނަށް ވަގުތުން ކޮލެޓް ކޮށްފަ ނެގޭނެ މައުލޫމާތު އަރުވާނަމޭ. ދެން ކަން ވެސް އަންގަން ވާނެ ނޫންތޯ؟ އަޅުގަނޑުމެން ހުށަހެޅި އާރްޓީއައިތައް ވެސް އެބަހުރި 8 މަހަށްވުރެ ގިނަ ދުވަސް ވެފަ އިނގޭތޯ؟ Let me respond. ހުރެދާނެ. ހަމަ ހުއްޖަތެއްވެސް ނޫން، އެކްސްކިއުޒެއްވެސް ނޫން. އަނެއްކާ ހުރިހާ އިދާރާތަކުން ތިބޭފުޅުންނަށް ރެސްޕޮންޑް ކުރާލެއް އެއްވަރެއްވެސް ނޫން. އެ އިޝޫ އަޅުގަނޑުމެން އެބަ ނަގަމޭ، އެބަ ބަލަމޭ. ދެޓް ހަމަ ޓޯޓަލް އެޑްމިޝަން. އަޅުގަނޑުމެންގެ އަމާޒަކީ އަދިވެސް ގިނަ އިންސައްތައެއް އެއަށްވުރެ އަވަހަށް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަތުމޭ. އެކަމު ރޫހާ އެއްގޮތަށް އަންނަ އާރްޓީއައި ވެއްޖިއްޔާ ހަމަ ރޫހޭ މިދެންނެވީ ސައްހަ މީހަކު ހުށަހަޅާފަ އޮންނަން ވާނެ. ގާނޫނުގަވެސް އޮވޭނު ކަންތައްތަކެއް. އޮވޭ. އާރްޓީއައި ގާނޫނުގަ އޮންނަނީ، އެ ހަމަ ނަންގަވަމެ. އާރްޓީއައި ގާނޫނުގަ އޮވޭ ދެއްތޯ ނުވަތަ މި މައުލޫމާތު ތިބި، ކީކޭތޯ ގާނޫނަށް ކިޔަނީ؟ ގާނޫނަށް ކިޔަނީ، ވަރަށް ރީތި ނަމެއް އޮންނާނެ. އެ ދެން މައުލޫމާތު ލިބިގަތުމުގެ ދެއްތޯ ގާނޫނު 2014، 15ގަ އައި ދެއްތޯ. 10 ވަރަކަށް އަހަރު އަޅުމެން ރާއްޖޭގަ މިކަން މި ގާނޫނު އައިސްގެން ހިނގާތާ ދުވަސްތަކެއް ވެއްޖެ. އާރްޓީއައި އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ލިބޭ ރިޕީޓެޑްކޮށް ބޮޓްސް ގޮތަށް ހަމަ މަލްޓިޕަލް އޭޖެންސީތަކަށް ހަމަ އަންނޯން މީހުންގެ ފަރާތުން. އަޅުމެން ރިކުއަރމަންޓެއްގެ ގޮތުގަ ޖަވާބުދާރީ ވާން ޖެހޭއިރު، ޖަވާބުދާރީ ވާންވީ ފަރާތްވެސް ހޯދަން ޖެހޭނު. އެބޭފުޅާ ހޯދާ ބަލާއިރު އެ އިންސާނެއް ނޫން ކަހަލަ އެއްޗިސް އެބަ އާދޭ. ސައްހަ އެއްޗެއްގެ ވާހަކަ ނޫނޭ މި ދައްކަނީ. ކިތަންމެ އުނދަގުލުން ހޯދަން ޖެހޭ މައުލޫމާތެއް ވިސް ސައްހަ ގޮތަށް އައިސް އޮންނަ އާރްޓީއައިއަކަށް ޖަވާބުދާރީ ވާނެ. ނުވެ ހުރި އެއްޗެއް ވެއްޖިއްޔާ، ޕެންޑުވެފަ ހުރި އެއްޗެއް ވެއްޖިއްޔާ، ލަސްވެފަ ހުރި އެއްޗެއް ވެއްޖިއްޔާ، އެޒް އަ ޕޮލިސީ އަޅުގަނޑުމެން ޖެހޭނެ އޭތި އަވަސް ކުރަން، އަވަހަށް ޖަވާބުދާރީ ވާން. އެ ޖަވާބު ނުދީ، އެއަށް ހުއްޖަތެއް ނުވެސް ދައްކަން ނުވެސް ދެއްކޭނެ. ސާފު ދެއްތޯ؟ ދެން ވިދާޅުވަން އުޅުނީ އަޅުގަނޑު ހީވަނީ ވަރަށް ރަނގަޅު އެހެން ނުކުތާއެއްގެ ސުވާލެއް ކަންނޭނގެ. މި ދާދި ފަހުން މި ގާއިމްކުރައްވާފަ އެބަވޭ ސިޓިޒަންސް ކޮމްޕްލެއިން ބިއުރޯ، މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ ސަރަހައްދުތަކާ ބެހޭ އޮފީސް. އޭރުގަ ރައީސް އޮފީހުން ބުނެފަ އޮތީ އިންތިޒާމް، މި އަމަލީ ގޮތުން ފެށުމަށް ބޭނުންވާ އިންތިޒާމް ހަމަޖައްސަމުންދާ ކަމަށް، މުވައްޒަފުން ނެގުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް. އެ މަސައްކަތް މިހާރު ކިހާ ހިސާބަކަށް ގޮއްސިތޯ އަދި މިފަދަ މި އޮފީސްތަކެއް ގާއިމް ކުރެވިގެންދާއިރު ކިހާ ޚަރަދެއް އެކަމަށް ހިނގާނެ ކަމަށް ބެލެވޭތޯ؟ ސިޓިޒަންސް ކޮމްޕްލެއިންސް ބިއުރޯއަކީ އަސްލުގަ އޭގަ ޓެކްނޮލޮޖިކަލް އެލިމަންޓް ވަރަށް ބޮޑު އެއްޗެއް. އެ މި އަންނަނީ ސިސްޓެމިކް ޗޭންޖެއް އެކްރޮސް ދަ ގަވަމަންޓް. މިހާރު އެ އެއްކޮށް ރޯލް އައުޓް ކުރާއިރު، މުވައްޒަފުން ވެސް ތިބެމެ، ރޯލް އައުޓް ކުރާއިރު، ކޮންމެ ބޭފުޅަކަށް ވެސް ވަޑައިގެން އެ ބޭފުޅެއްގެ މި އެނޮނިމަސް ކޮށް ވެސް އިނގޭތޯ ޝަކުވާއެއް ހުށަހެޅޭ އެބަ އެ އިދާރާޔަކަށް، ކިއޮސްކެއް މެދުވެރިކޮށް، އެޕްލިކޭޝަނެއް ވެސް އޭގެ އިނދޭ. މާނައަކީ، މިސާލަކަށް ތިބާ ފޯނުގަ އިންނަ އެއްޗެއްގެ ތެރެއިން އެބަ ފޮނުވާލެއްވޭ. އިނގޭތޯ؟ އިން ރައިޓިން ފޮނުއްވޭ. މަލްޓިޕަލް ނޯޑްސް، މަލްޓިޕަލް މީޑިއާ މެދުވެރިކޮށް އެބަ ޝަކުވާ ހުށަހެޅުއްވޭ. އެއްކަންތައް. ދެވަނަ ކަމަކީ، އެނޮނިމަސްކޮށް ކާކުކަން ނޭނގޭ ގޮތަށްވެސް ހުށަހެޅުއްވޭ. އޭގެ މާނައަކީ ކޮންފަހަރަކު މީނިޗަކަށް ލޮގިން ވެގެނެއް ނޫނޭ ހުށަހަޅުއްވަން ޖެހެނީކީ ދެއްތޯ؟ އެކަމަކު އެންމެ މުހިއްމު ނުކުތާއަކީ، މިހާރު ދެންމެ ތި ވިދާޅުވި ވާހަކަޔާ ގުޅުންހުރި ވާހަކައެއް ކަންނޭނގެ މީ. އަޅުގަނޑު މިސާލަކަށް މި ހުށަހަޅަނީ ސިޓިޒަންސް ކޮމްޕްލެއިންސް ބިއުރޯއަށް މައްސަލައެއް އިނގޭތޯ؟ ނުވަތަ އެ މުއައްސަސާ މެދުވެރިކޮށް. އަޅުގަނޑަށް ޓްރޭސް ކުރެވޭ، އަޅުގަނޑަށް ފެންނަން އިނދޭ، އަޅުގަނޑު ހުށަހެޅި އޭތި މިހާރު އޮތީ ބިއުރޯގަ އޭތި މި ކަމާބެހޭ ފަރާތަށް ދަނިއްޔޭ. މިހާރު ހިނގައްޖޭ މިސާލަކަށް މިވެނި ވުޒާރާއަކަށް، މިވެނި ބޭފުޅެއްގެ އަތްޕުޅުގަ ނުވަތަ މިވެނި ހިސާބެއްގަ އޭތި އޮތީ. އޭރަށް އަޅުގަނޑަށް ލަސްވާކަމުގަ ވަންޏާ ސަބަ އަޅުގަނޑަށް އިނގޭތާ. ސޯ އެ ޓްރާންސްޕޭރެންސީއާ އެއްކޮށް، އޭއައި ޕަވަރޑް މި ޕްލެޓްފޯމެއްގެ ވާހަކަ މި ދައްކަނީ، އަންނަނީ. އެހެންވީމަ އެކަމާ ގުޅޭ ގޮތުން އަޅުމެން މުވައްޒަފުން މި ނަގަން ޖެހެނީ ދެ ނިޔަތެއްގަ، ދެ ޚާސިއްޔަތެއްގެ. ޓެކްނިކަލީ ބޭފުޅުންތަކެއް އެބަ އިތުރު ކުރަން ޖެހޭނެ ސީދާ އެކަމަށް ފޯކަސް ވެގެން މަސައްކަތް ކުރާނެ. ދެން ހަމަ އެގޮތަށް މީގަ މި ދެންނެވިހެން އެބައުޅޭ ހަމަ އިން ޕާސަން ވެސް ކިއޮސްކަށް ސަރުކާރު އޮފީސްތަކަށް ގޮއްސަ އެބަ އެ އިންނަ ރިސެޕްޝަނުން ވެސް މައްސަލަ ހުށަހެޅޭ ބޭނުމިއްޔާ. އެހެންވީމަ އެއަށް އަންނަ މުވައްޒަފުންތަކެއް އަންނާނެ. ޕްރޮސެސް އިޒް އޮންގޯއިން. ދެން ވިދާޅުވި މަސައްކަތުގަ މި އެހާ މުވައްޒަފުން، އެހާ ބައިވަރު މުވައްޒަފުންނެއް ބޭނުމެއް ނުވާނެ. އެކަމަކު ކުރިން މައިގަނޑު ގޮތެއްގަ މަސައްކަތެއް ހިނގަމުން ދިޔަ ވުޒާރާއަކުން ހިނގަމުން ގެންދިޔަ މަސައްކަތެއްގެ ބައެއް ދެއްތޯ މި އައީ އެ އިދާރާއަށް ދެއްތޯ. އެހެންވީމަ އެއީ ރީއޯގަނައިޒޭޝަން އިނގޭތޯ ޖުމްލަ ގޮތެއް. ޝުކުރިއްޔާ. އަޅުގަނޑު ސަމާ ވަގުތު ފަރާތުން. ސަމާ. ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ބިޒްނަސް ފޯރަމްތައް ބާއްވާތަން އެބަ ފެނޭ. ރައީސްގެ ދަތުރު، ރައީސްގެ ރަސްމީ އަދި ފުރަމާނަ ދަތުރުފުޅުތަކާ ދިމާކޮށް. އެންމެ ފަހުން ލަންކާ، އޭ ކުރިން ޗައިނާ، އިންޑިއާ، ސިންގަޕޫރ، މެލޭޝިއާ ފަދަ ގައުމުތަކުގަ ރާއްޖޭގަ އިންވެސްޓް ކުރަން ހުރި ދާއިރާތައް ތައާރަފް ކޮށްދޭ. ސުވާލަކީ، މިފަދަ ފޯރަމްތަކުން ރާއްޖެއަށް އޭގެ ފައިދާ ކުރޭތޯ؟ ދެން އޭގެ ނަތީޖާ ހާސިލްވާން ކިހާ މުއްދަތެއް ނަގާ، ރައްޔިތުންނަށް އޭގެ މަންފާ ލިބޭނެ ކިހާ ހިސާބެއްގަތޯ؟ ޝުކުރިއްޔާ. ބިޒްނަސް ފޯރަމްތައް ނުވަތަ އިންވެސްޓްމަންޓް ފޯރަމްތައް މިހާރު ރާއްޖޭގަ މި އާއްމު ވިސްނުމުގެ ތެރެއަށް ވަދެއްޖެ. ތި ވިދާޅުވިހެން ސްރީލަންކާގަ ރޭނުން އެހެރޭ ނުވަތަ މީގެ ދެރޭ ދެދުވަސް ކުރިން މި ބޭއްވުނީ އޭގެ 10 ވަނަ ބޮޅު. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ޗައިނާގެ އެ ފޯރަމަށް ވުރެން ގިނަ ފޯރަމް ބޭއްވުނު، މި ޖަރުމަނުގަ ބޭއްވުނު، ޔޫއޭއީގަ އަޅުގަނޑު ހަމަގައިމުވެސް ހަނދާން އެބަހުރި ބޭއްވުނު ހަނދާން. ތި ވިދާޅުވިހެން އިންޑިއާ، ނޫ، އިންޑިއާގަ މަލްޓިޕަލް ފޯރަމްސްތަކެއް ބޭއްވުނު. އެކައްޗަށް ވުރެ ގިނަ. މުޅި ޖުމްލަ 10. ނާ މި ފޯރަމްތަކުގެ މަޤްޞަދަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސަރުކާރު އައިއްސުރެން މިކަން ކުރައްވަނީ ތަފާތު މުހިއްމު ނަތީޖާތަކެއް ހާސިލު ކުރައްވާ. އެކެއް އަޅުމެން ގަބޫލު ކުރަމޭ ރާއްޖޭގަ ހުރި އިންވެސްޓްމަންޓް ފުރުސަތުތަކަކީ އިޝްތިހާރު ކުރަން ޖެހޭ އެއްޗެއް ކަމަށް. އަބަދުވެސް ރިއަލް ޓައިމްގަ. އެ ގަބޫލުފުޅު ކުރައްވާނެ އަޅުމެން ރާއްޖޭގަ އަބަދުވެސް ވަރަށް ކުޅަދާނަކަމާއެކު ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިސާލަކަށް ފަތުރުވެރިކަމެއް އަޅުގަނޑުމެން އިޝްތިހާރު ކުރަން ދެއްތޯ ރާއްޖޭން ބޭރުގަ. ހަމަ އެގޮތަށް އިންވެސްޓްމަންޓް ފުރުސަތުތަކާ އަޅުގަނޑުމެންގެ މި އިކޮނޮމިކް ޕްރޮސްޕެކްޓްސް ވެސް އެއީ ހަމަ އިޝްތިހާރު ކުރަމުން ދާ އެއްޗެއް ކަމަށް ރައީސް ގަބޫލުފުޅު ކުރައްވޭ. އެއީ އަބަދުވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ އެއްޗެއް. ހަމައެކަނި އަޅުގަނޑުމެން ފޮރިން އިންވެސްޓްމަންޓް ބިއުރޯ ޒަމާނުއްސުރެ މިއަދާ ހަމައަށް އައިރު ވެބްސައިޓަކުން ފެންނަން ހުންނަ އެއްޗަކަށް ވެގެންނެއް ނުފުދޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިޔަފާރިތަކާ ހަމައަށް އެކި ގައުމުތަކުގަ ގޮސް މިހިރީ ރާއްޖޭގަ ހުރި ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީތަކެކޭ ތިބޭފުޅުން އިންވެސްޓް ކުރައްވާށޭ. އަދި ތިބޭފުޅުން ރާއްޖޭގަ އިންވެސްޓް ކުރައްވާ އިރު ރާއްޖޭގަ ހުންނާނީ މިކަހަލަ ފަހި ނިޒާމެކޭ ރާއްޖޭގަ އޮންނާނީ. ކުރިން އޮންނަނީ އެއްގަނޑު ދެގަނޑުގެ މި އިންވެސްޓްމަންޓް އުސޫލެކޭ ރާއްޖޭގަ. ޤާނޫނެއްވެސް ހެދި އަޅުގަނޑުމެން ދެއްތޯ. މިހާރު އިންވެސްޓްމަންޓް ޤާނޫނެއް އޮތީ އެކްސްޓެންސިވްލީ އިންޓަރނޭޝަނަލް ބެސްޓް ޕްރެކްޓިސް ހުރި ހަމަ އިރާދަކުރެއްވިޔާ ގޮންޖަހާލަން ކެރޭ ހަމަ މި ރީޖަންގަ ނޯންނާނެ އެއަށްވުރެ އެކްސްޓެންސިވް އިންވެސްޓްމަންޓް ގާނޫނެއް. އެހެންވީމަ، އިންވެސްޓްމަންޓް ފުރުސަތުތައް ކިޔާދިނުން. ޖެނެރަލީ އޭގެ މާނަޔަކީ އަބަދުވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަމޭ، ދޭތެރެ ދޭތެރެއިން އަންނަ ބަދަލުތަކާ ހުރި ފުރުސަތުތަކާ ކޮން ދާއިރާއެއްތޯ ތަކެއްތޯ އިސްކަން ދޭންވިއްޔާ މި މައުލޫމާތު ދިނުމަކީ. އެހެން އެއީ ކޮންޓިފައިބަލް އެއްޗަކަށް ނުވެދާނެ. ދޭ، ސްޕެސިފިކްލީ އަޅުގަނޑުމެން މި ބާއްވާ ފޯރަމްތަކަށް އެބަ ވަޑައިގަންނަވާ އަސްލުގަވެސް ހަމަ ޓޮޕް އިންވެސްޓަރސް. މީ އަދި ޓޫ ވޭ ސްޓްރީޓެކޭ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ދިވެހި ވިޔަފާރިތައްވެސް އޭގަ ބައިވެރިވޭ ދެއްތޯ. ބައިވެރިވާއިރު ނެޓްވޯކިން މަސައްކަތްތަކެއް އެބަ ހިނގާ. އެއީ މިސާލަކަށް އަޅުގަނޑުމެން މި ވުޒާރާތަކުން މިދެނީ ޕްރެޒެންޓޭޝަން. އެ ޕްރެޒެންޓޭޝަން ނިމޭ ފަހުން އެބޭފުޅުން އެބޭފުޅުންނާ ނެޓްވޯކް ކުރައްވާ ނޫންތޯ. ކާޑު ބަދަލުކޮށްލާ، "Hello, I am from X, Y and Z ކުންފުނި." ދެން އަނެއްކޮޅުން އަޅުގަނޑުމެންގެ މިސާލަކަށް މިފްކޯ، ކުރިދުވަހު ސްރީލަންކާ އަޅުގަނޑު ފެނުނު މަންޒަރެއް މީ. މިއޭ ތިމަންމެންގެ ހުރި ޕްރޮޑަކްޓްސްތަކަކީ، މިއޭ ސަރވިސަސްތަކަކީ. އެ ހިސާބުން ސިނަޖީއެއް އުފެދިގެން ކުރިއަށް ދާނެތާއޭ. ހަމައެކަނި ފަތުރުވެރިކަމަށް އެކަނި ބެއްލެވިޔަސް އެބަހުރި އަޅުގަނޑަށް އިނގިގެން ވެސް މަލްޓިޕަލް ބިޒްނަސަސް ޔޫއޭއީގެ އެއްކަލަ މީގެ 2 އަހަރާ ބައިވަރު ނޫނީ 2 އަހަރު ކުރިން ބޭއްވުނު ފޯރަމްގަ އަލަށް އެތާ ތިއްބެވި ބައެއް ވިޔަފާރިވެރިންނަށް ރާއްޖޭގަ ހުރި ފުރުސަތުތަކާ އެއްޗިހި ފުރަތަމަ އެނގި އޮޅުންފިލާ، އޭގެ ފަހުން އައިސް މިސާލަކަށް އަޅުގަނޑު އޭރުގެ ސަފީރަކަށް ހުރިއިރު އަޅުގަނޑާ ބައްދަލުކޮށްފަ، އިތުރު މައުލޫމާތު ހޯދާ، އަޅުގަނޑުމެން އެ ޗެނަލް މި ކުރަނީ މިނިސްޓްރީ އޮފް ފޮރިން އެފެއާޒް މެދުވެރިކޮށް، މިނިސްޓްރީ އޮފް ޓޫރިޒަމްއަށް މިސާލަކަށް. ކުރީމާ އެބޭފުޅުން ރާއްޖެއަށް ވަޑައިގެން، ރާއްޖޭގަ ހުރީ ކޮން ރަށްތަކެއްތޯ ދެއްތޯ، މި ހުރީ މި މިސާލަކަށް އެކުއިޒިޝަން ފީއަކީ ކޮބާތޯއާ، މިހިރީހޭ ރާއްޖޭގަ ރިޓާން އޮފް އިންވެސްޓްމަންޓަކީ. އެ ހުރިހާ އެއްޗަކާ ހަމަޔަށް ބަޔަކާ އެއްކޮށް ދެވޭނީ ފުރަތަމަ ތައާރަފް ވެގެންތާ. ދެން އަނެއްކާ މިސާލަކަށް މި ޓައުންޝިޕް އެކަނި. ވައުދުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަންޏާ ރައީސް އޮންނާނެ ވިދާޅުވެފަ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 500 މިލިއަން ޑޮލަރސް އިންވެސްޓްމަންޓުގެ ތެރެއިން ހޯއްދެވުމޭ މި ތަސައްވުރަކީ. ޓައުންޝިޕް ޕްރޮޖެކްޓުގެ އެކަނި އޭތި އެނދި ހާސިލްވެފަ. ހާސިލްވެވުރެ އިތުރުވެފަ އިރާދަކުރެއްވިޔާ. އެހެންވީމަ މަލްޓިޕަލް ރިސޯޓްސް ރާއްޖޭގެ މިސާލަކަށް މި ހެދެނީ. ބޮޑެތި ވިޔަފާރި އެކަންޏެއް ނޫނޭ. ތަންކޮޅެއް ކުދި ވިޔަފާރިސް ރާއްޖޭގެ އެބަހުރި ފެށިފަ. ހަމަ ސީދާ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން އެކި ގައުމުތަކުގަ މި ބާއްވާ ފޯރަމްތަކުގަ ދެވޭ މައުލޫމާތާ ބައްދަލުވާ ބޭފުޅުން އެ ހިސާބުން ޝައުގުވެރިކަމެއް އުފެދިގެން ރާއްޖެއަށް ވަޑައިގެން އަޅުގަނޑުމެން ހަމަ އެބޭފުޅުންނަށް އިތުރަށް މި ނަޖް ކޮށްގެން ކުރިއަށްދާ. އަދި އެގްޒިސްޓިން ވިޔަފާރި ފުޅާކުރުން ވެސް އޭގެ ތެރޭ ހިމެނޭ. މިސާލަކަށް ސްރީލަންކާގަ މި އޮތް ފޯރަމްގަ އަޅުގަނޑުގެ ކަނާތްފަރާތުގަ އިންނެވީ މިހާރުވެސް ރާއްޖޭގަ ދޭއް ނުވަތަ ތިން ރިސޯޓު ހިންގަވާ ސްރީލަންކާގެ ކުންފުންޏެއްގެ ޗެއާމަން. ވާތްފަރާތުގަ އިންނެވީ. ކަނާތްފަރާތުގަ އިންނެވީ ހަމަ ސްރީލަންކާގެ އެހެން ކުންފުންޏެއް މިތާގަ ފަސް ރިސޯޓް ހިންގަވާ ބޭފުޅެއް. ދެން އެދެބޭފުޅުން ދެއްކި ވާހަކަ އަޅުގަނޑު ކަންފަތުގަ ޖެހޭނެއްނު. ވާހަކަ ދެއްކީމަ އެދެބޭފުޅުން ދެން އެނބުރި ފުރަތަމަ މި ކުރައްވަނީ، ކުރައްވާ ސުވާލަކީ، "Sir Mundu, is this a good time for us to, you know, venture more into Maldives?" ރާއްޖޭގަ ތިމަން މިސާލަކަށް އިތުރު އިންވެސްޓްމަންޓަކަށް ދާން މީ ރަނގަޅު ވަގުތެއްހޭ. އޮތީ ފުރުސަތު ލިބިފަތާ އަޅުގަނޑުމެންނަށް. މީ ރަނގަޅު ވަގުތެކޭ، ކުރިއަށް ވަޑައިގަންނަވަންވީއޭ، މި މިހެންނޭ. މިއޮތީއޭ ރަށްތަކެއްގެ ލިސްޓެއް ވެސް އެބައޮތޭ. މިސާލަކަށް ދަންނަވަންވޭ. އޭދީ އެބޭފުޅުންގެ އިންޓްރެސްޓް އެ ހިސާބުން އެކަމަށް އައިއްސަތާ. އެހެންވީމަ، the answer is yes, already happening. And ހަމަ މީ ވަރަށް ސަކްސެސްފުލް އެއްޗެއް. އަޅުގަނޑުމެން އަދި ވެގެން ވަންޏާ މިއަށްވުރެން ވެސް ގިނަ މި ކުރިއަށް ގެންދާނަން. އެނގިވަޑައިގަންނަވާނެ ހަމައެކަނި މި ފެންނަވަޑައިގަންނަވާ ފޯރަމްގެ އިތުރަށް އަދި ވޯކްޝޮޕްސްތަކާ، ސިމްޕޯޒިއަމްސްތަކާ އެއްޗިސް ހިންގަވާ. އެންމެންގެވެސް މި އެޓެންޝަން މި އަންނަނީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ދަތުރުފުޅުތަކާ ގުޅުވައިގެން މި ބާއްވާ އިންވެސްޓްމަންޓް ފޯރަމްތަކަށް. އެ މި ހާއްސަވަނީ ކީއްވެގެން؟ އެއަކަށް ނާންނާނެ ތަންތާގެ މި ހަމައެކަނި ކީކޭ ދަންނަވާނީ މި ސީއެފްއޯ ލެވެލްގެ ބޭފުޅުންނެއް. އެއަށް ގިނަ މި ވަޑައިގަންނަވަނީ ޗެއާމަނު ދެއްތޯ. ރައީސް ވީމަ އެކޮޅުން ވެސް މި އަންނަނީ އޭގެ އެންމެ އިސް ބޭފުޅުން ގޮތް ނިންމޭ ވަރުގެ ވެރިން މި އަންނަނީ ކުންފުނިތަކުން ވެސް. އެހެންވީމަ ހަމަ ވަރަށް އަޅުގަނޑުމެންނަށް ފައިދާ ވާ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ. އަޅުގަނޑު އަދާ އެމްއެމްޓީވީ އިނގޭތޯ. އަޅުގަނޑު ސުވާލަކީ މޯލްޑިވްސް 2.0ގެ ވަރަށް ގިނަ މަޝްރޫއުތައް އެވޯޑް ކުރުމަށް ސަރުކާރުން އެބަ ހުޅުވާލާ. ނަމަވެސް، ކުންފުނިތަކުގެ ޝަރުތައް ބަޔާން ކުރާއިރު، ދިވެހި ކުންފުނިތަކަށް ކުރިމަތި ނުލެވޭ ވަރަށް އެބަ ޝަރުތައް ބޮޑުވޭ. މިކަން ކުރިން އިއުލާން ކުރެއްވިއިރު، ރައީސް ވިދާޅުވި ދިވެހި ކުންފުނިތަކަށް މީގެ މަޝްރޫއުތަކުގެ ފުރުސަތު ލިބިގެންދާނެ ކަމަށް. މިކަމުގެ ޝަކުވާތައް މިހާރު މި ދާއިރާގަ ހުރިއިރު، މި ޝަރުތައް ލުއިކޮށްދީ، ދިވެހި ޓެކް އަދި އެނޫންވެސް ކުންފުނިތަކަށް ފަހިކޮށްދިނުމުގެ އެއްވެސް ވިސްނުމެއް ސަރުކާރުން ގެންގުޅުއްވަންތޯ؟ އަދި ސްޕެސިފިކްލީ އަޅުގަނޑާ ހަމައަކަށް ތި ކޮންސާނެއް ނާދޭ. އިނގޭ. އެހެންވީމަ ހަމަ ޖެނުއިންލީ އަޅުގަނޑުވެސް ބަލާލާނަން ތި ވިދާޅުވިހެން ހުށަހަޅާފަ ހުރީ ކޮން ޝަރުތުތަކެއްތޯ. ދެން ތި ވިދާޅުވާހެން އެ ޝަރުތުތަކުގެ ސަބަބުން އަޅުގަނޑުމެން ދިވެހި ޓެކްނޮލޮޖީ ކުންފުނިތަކަށް އޭގަ މިސާލަކަށް އެ ޝަރުތު ހަމަވެގެން ދެއްތޯ، ބެސްޓް ފުޓް ފޯވަޑް އެބޭފުޅުންނަށް ބައިވެރިވެވަޑައި ނުގެންނެވޭ ކަމަށް ގަބޫލު ކުރައްވާ ކަމުގަ ވަންޏާމުން، it will be addressed at the highest level. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނިޔަތަކީ މަޤްޞަދަކީ، އަދި ހުރިހާ ދާއިރާއެއް ހިމެނޭ ގޮތަށް އަދި ވަކިން އަޅުގަނޑުމެންގެ ޒުވާން ވިޔަފާރިވެރިން ޓެކްނޮލޮޖީ ކަހަލަ، ޓެކްނޮލޮޖީ ރިލޭޓެޑް ދާއިރާތަކުގަ ތިބި ކުންފުނިތައް ބާރުވެރި ކުރުވުން. That's for sure. އޭގެ މާނަޔަކީ އެހެން އެކަން އޮތްކަމުގަ ވަންޏާ އެކަން ހައްލުވެސް ކުރެވޭނެ، ކުރާނެ. އެކަމަކު، ސީދާ ޝަރުތަކީ ކޮބައިތޯ މިސާލަކަށް ބެރިއަރ އޮފް އެންޓްރީއަކަށް ދިވެހި ޒުވާން ވިޔަފާރިވެރިން އޭގަ ބައިވެރިވެވަޑައިގަންނަވަން ހުރީ ކޯޗެއްތޯ އަޅުގަނޑު ޖެހޭނެ ބަލާލަން. އަދި އަޅުން ތީރު މަރިޔަމް އިނގޭތޯ؟ އާދެ މަރިޔަމް. މިފަހަރު މިހާރު ސްރީލަންކާގަ މި ދިރިއުޅޭ ދިވެހިންނަށް މި ދިމާވާ ވިސާ އަދި ސިއްހީ ފަރުވާގެ މައްސަލަތަކަށް ދާއިމީ ހައްލެއް ހޯދަދިނުމަށް މިފަހަރުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކޮށްފަވާ އެންމެ މުހިއްމު މަސައްކަތްތަކަކީ ކޮބާތޯ؟ ދެން އަނެއް ސުވާލަކަށް، ރައީސުލްޖުމްހޫރިއްޔާ ސްރީލަންކާއަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގަ ދެގައުމުގެ ދެމެދުގަ ބަދަލުކުރެވުނު މުހިއްމު އެއްބަސްވުންތަކުގެ ސަބަބުން ކުރިއަށް އޮތް ތަނުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އަންނާނެ އެންމެ ބޮޑު ކުރިއެރުމަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އަޅުން ހަމަ މި ރޭގަވެސް ޕްރޮގްރާމެއްގަ ދަންނަވާލަން ޖެހުނު ވާހަކައެއް. އަޅުން ހީވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ބޭރަށް ކުރައްވާ ރަސްމީ ނުވަތަ ފުރަމާނަ ދަތުރުފުޅުތަކުގެ ހަމައެކަނި ފޯކަސްއަކީ ފައިދާއަކީ އަޅުގަނޑުމެންނަށް ހިލޭ އެހީ ލިބުން ނޫނިއްޔާމުން، އޭގެން ވިޔަފާރީގެ ފައިދާ އެކަނި ކަމަށް ގަބޫލު ނުކުރައްވައްޗޭ. އަޅުގަނޑުމެން މި ގައުމު ކުރިއަށްދިއުމުގަ ބޭނުންވާ ވަރަށް ގިނަ އެހެން ކަންތައްތަކެއްވެސް ދަތުރުތަކު ތެރެއިން އެބަ ފުރިހަމަވޭ. މިސާލަކަށް ޝްރީލަންކާ. ޝްރީލަންކާއަކީ އިންޑިއާއެއް ނޫން، ޝްރީލަންކާއަކީ ޗައިނާއެއް ނޫން، ޝްރީލަންކާއަކީ ސައުދީ އަރޭބިއާއެއް ނޫން، ޝްރީލަންކާއަކީ ޔޫއޭއީއެއް ނޫން. އެހެންވީމަ އެތަނަށް ދާއިރު އަޅުގަނޑުމެންގެ އެޖެންޑާގެ އެންމެ މަތީގަ އޮންނާނީ މިސާލަކަށް އިންވެސްޓްމަންޓް ނޫނިއްޔާމުން، މި ލޯނެއް ދެއްތޯ ހޯދުމެއް ނޫންތާ؟ ޝްރީލަންކާއަކީ ރާއްޖެ ޒަމާނުއްސުރެން އެންމެ ޓްރަސްޓެޑް މި އަޅުގަނޑުމެންގެ އަވަށްޓެރިޔާ ދެއްތޯ؟ ޝްރީލަންކާއަށް ދަންޏާ ވާ ފައިދާތައް، ޝްރީލަންކާ އަޅުގަނޑުމެންނާ އޮންނަ ގުޅުން އިތުރަށް ބަދަހިވީމަ ވާ ފައިދާތައް ވަރަށް ގިނަވާނެ. އެކަމު އެއީ ހަމައެކަނި މަނިޓަރީ ފައިދާތަކެއް ނޫނޭ. އިނގޭތޯ؟ ޝްރީލަންކާއާ ރާއްޖެއާ ދެމެދުގަ މިސާލަކަށް މި އެވުނު ހަތް އެއްބަސްވުމަށް ބައްލަވާލައްވައިފިއްޔާ، އޭގެ ތެރޭގަ އެބަހުރި އާކައިވިންއާ ބެހޭ މި އެމްއޯޔޫއެއް. އޭގެ އެބަހުރި އަސްކަރީ ދެ އެމްއޯޔޫއެއް. ޓޫރިޒަމާ ގުޅޭ އެމްއޯޔޫއެއް. މި ހެލްތާ ގުޅޭ އެމްއޯޔޫއެއް. ހަޔަރ އެޑިއުކޭޝަނާ ގުޅޭ އެމްއޯޔޫއެއް. ޒުވާނުންނާ ކުޅިވަރާ ގުޅޭ އެމްއޯޔޫއެއް. އިނގޭތޯ؟ އެހެންވީމަ މިއިން ކޮންމެ އެމްއޯޔޫއަކުން މިސާލަކަށް މި އެމްއެޗްއެއް ނަގަމާ އަޅުމެން، މިހާރު ޒުވާން ޑޮކްޓަރުކަން ކިޔަވާ އަޅުގަނޑުމެންގެ ޒުވާން ކުދިން. ކިޔަވާ ނިންމައިގެން އައިސް އެ ކުދިން އިންޓާންޝިޕް ނުހަދަންޏަކާ މީހުންނަކަށް ޕްރެކްޓިސް ނުފެށޭނެތާ. އަބަދުވެސް އެންމެ ބޮޑު އެއް ހަރޑްލްއަކަށް މިވަނީ އިންޓާންޝިޕް. ދެއްތޯ؟ އަޅުގަނޑު މިސާލަކަށް އިންޓާންޝިޕަށް ޒުވާނުންނަށް ފުރުސަތު ދުނިޔޭގެ އެކި ތަންތަނުން ހަމަޖައްސާދޭން މަސައްކަތް ކުރާއިރު، ޝްރީލަންކާއަކީ އެންމެ ކައިރިން އޮތް އެންމެ އެފޯޑަބަލް، ބަޓް އޯލްސޯ ސްޓޭންޑަޑްސް ކޮލިޓީސް އާ ވަރަށް ހައި ތަނެއް. މިހާރު ސަރ ޖޯން ކޮތަލާވަލަ އިންސްޓިޓިއުޓާ އެއްކޮށް މި ކުރެވުނު އެއްބަސްވުމުގެ ތެރެއިންނާ އަދި އެހެން އެއްބަސްވުންތަކުގެ ތެރޭ މިސާލަކަށް އޭރު ފުރުސަތު އެބަ ލިބޭ ދެއްތޯ އެ ކުދިންނަށް އިންޓާންޝިޕް ހަދަން ވަޑައިގަންނަވަން. އެހެންވީމަ، ޓްރޭނިންއާ މި އަޅުމެންނަށް އަސާސީ ގޮތުން ރާއްޖެއަށް ބޭނުންވާ، އިތުރަށް ކުރިއަށްދާން ބޭނުންވާ ދާއިރާތަކަކުން މައުލޫމާތުތަކެއް ބަދަލުވެ، ފުރުސަތުތަކެއް ހުޅުވިގެން ދިޔުން އެއީ ކުރިއެރުމެއްތާއޭ. ދެން ހިނގާ ބައްލަވަމާ ދެންމެ ތި ކުރެއްވި ސީދާ ދެ ސުވާލަށް. ރައީސް އެންމެ އިސްކަމެއް ދެއްވި އިޤްތިޞާދާ ސީދާ ގުޅޭ ދެ ކަމަކީ މި ދަތުރުފުޅު ތެރޭގަ، ޖުމްލަ ގޮތެއްގަ އިޤްތިޞާދާ ގުޅޭ ދެ ކަމަކީ، އެކަމު ތެރޭ އެއްކަމަކީ ބީއެމްއެލްގެ ގޮތްޕެއް ކޮޅުނބުގަ ހުޅުވޭތޯ މަސައްކަތް ކުރެއްވުން. ވަރަށް ކުރީއްސުރެން ކުރަމުން އަންނަ މުއާމަލާތެއް. އޮން އެންޑް އޮފް އެކި ސަރުކާރުތަކުން އެކި އިރުގަ، ވަރަށް އަދަބު އިޙްތިރާމާއެއްކޮށް ޝްރީލަންކާ ސަރުކާރުގަ ދަންނަވާ ވާހަކައެއް ތިބޭފުޅުންގެ ބީއޯސީ މިތާ އެބައިނޭ. ވަރަށް ޒަމާން ވެއްޖެ. 30 އަހަރު އަޅުގަނޑު ހަނދާނެއް ނެތް ބޭންކް އޮފް ސިލޯން ނެތް ޒަމާން. އެހެންވީމަ ބީއެމްއެލް ވެސް ހުޅުވަން ވީނުންތޯއޭ. އެކަމަ އަޅުގަނޑުމެން އަދި އެއަށްވުރެން އިތުރު ލޭޔަރަކަށް މިދިޔައީ. ދެ ރައީސުން ކުރެއްވި މަޝްވަރާގެ ރަސްމީ ގޮތުން މި ބޭއްވުނު ވާހަކަތަކުގަ ވެސް އަޅުގަނޑުމެން އަސްލު އޭގަ އެ ރިކުއެސްޓް އަޅުގަނޑުމެން މި ހުށަހަޅަނީ ކީއްވެގެންކަން ވަރަށް ތަފްސީލުކޮށް އެބޭފުޅުންނަށް ދަންނަވާދިން. އަދި ވިސްނާދެވޭތޯ މި މަސައްކަތް ކުރީ މީ ވިން ވިން ސިޗުއޭޝަނެކޭ. ތިބޭފުޅުންނަށް ރަނގަޅު ގޮތެއް އަޅުގަނޑުމެންނަށް ރަނގަޅު ގޮތެއް ބީއެމްއެލްގެ ގޮތްޕެއް ހުރުމަކީ. އެއީ މިތާގެ އެބައުޅޭ 22,000 ސްރީލަންކާ ރައްޔިތުން ވަޒީފާ އަދާކުރާ. އަޅުމެންގެ ރާއްޖޭގެ ވަރަށް ގިނަ އާއިލާތައް ސްރީލަންކާގެ އެބަ ދިރިއުޅޭ. އެވެސް ފައިދާއެއްނު. ދެން ދެންމެ ވިދާޅުވިހެން ހެލްތް ކެއާއަށް މި އާސަންދާގެ ތެރެއިން އެކި ގޮތުން ދާ ދިވެހިން ވެސް މަދެއް ނޫން. ދެން އޭގެ އިތުރުން އަޅުމެން ދެންމެ މި ދެއްކީ އިންވެސްޓްމަންޓް ފޯރަމްގެ ވާހަކަ. މިސާލަކަށް ސްރީލަންކާގެ ވިޔަފާރިތައް މިތާގެ އިންވެސްޓް ކޮށްގެން އުޅެންޏާ، އެމީހުންނަށް އިތުރު ހިތްވަރެއް ދެއްތޯ ބީއެމްއެލުން، ބީއެމްއެލްގެ ބްރާންޗެއް ސިލޯނުގެ އިނިއްޔާ، އެމީހުންގެ ޓްރާންސެކްޝަނަލީ މަސައްކަތްތަކެއް ކުރަން ފަސޭހަވޭ ނޫންތޯ؟ ހަމަ އެގޮތަށް އަޅުމެން ދިވެހި ވިޔަފާރިތަކެއް ބައިވަރު ދިޔަ އިނގޭތޯ އެތަނަށް. ހަމަ ވަރަށް ޒުވާން ވިޔަފާރިވެރިންނާ ދިމާވި. މިސާލަކަށް އެގްރިކަލްޗަރ ދާއިރާ، އެކި ދާއިރާތަކުގަ އުޅޭ އެސްއެމްއީސްތައް ވެސް އަޅުގަނޑަށް ހަމަ ބައެއް ބޭފުޅުން ފެނުނު ހަމަ. އަޅު ވަރަށް އުފާވެސް ވި އަސްލުގަ. ތިމަންނަ މި ވަރަށް ފަހުން ފެށި ޒުވާން ވަރަށް ކުޑަ ވިޔަފާރިއެކޭ ތިމަންނާމެން މި ގްރޯ ވާއިރު، we just want to see a ސްރީ ލަންކާއަކީ އޮޕްޝަނެއްތޯ ތިމަންނާމެން ޕާޓްނަރެއް ހޯދަން. އެބޭފުޅުން ވަޑައިގަންނަވާނެ ޕާޓްނަރެއް ހޯދަންށޭ ނޫން. އެ ކެޕޭސިޓީ މިސާލަކަށް ނެތިއްޔާ. އެހެން އަޅުގަނޑުމެން އެބޭފުޅުންނަށް މެޗް ކޮށްދޭން ވެސް މަސައްކަތްތަކެއް ކުރެވުނު. ބޭންކް ބްރާންޗް އިނިއްޔާ ފައިދާ ވާނެ. އަޅުގަނޑުމެން މި ދަންނަވަނީ މިކަހަލަ ވާހަކަތައް. ތިބޭފުޅުންނަސް ފައިދާ، އަޅުގަނޑުމެންނަސް ފައިދާ. ދެން އޮތީ އޭގެ ދެވަނަ ކަންތައް. މި ބީއެމްއެލް އެއްކަންތައް. ދެން އެންމެ އިސްކަމެއް ދެއްވި އެއްކަމަކީ މިފްކޯ ޕްރޮޑަކްޓްސް. މީގަ އަންޑަސްޓޭންޑް ވާންޖެހޭ ކަމެއް އެބަ. ސްރީލަންކާ އަޅުގަނޑުމެން ރާއްޖެއާ އަޅާބަލާއިރު އިންވެސްޓްމަންޓުގަ ޕްރޮޓެކްޝަނިސްޓް ވާނެ މާ ބޮޑަށް. އަޅުގަނޑުމެން ރާއްޖެ މިހާ އޯޕަން ކޮށް ނޫން އޮންނާނެ. ކޮންމެ މީހަކު އައިސް އަޅުގަނޑުމެން ރާއްޖެ ފޮރިން އިންވެސްޓްމަންޓެއް ހަދައިގެން ހަމަ ފުއްޓަކެއްހެން ފޮރިން އިންވެސްޓްމަންޓް މި އަނެއް ރެޖިސްޓަރ ވެ، އަޅުގަނޑުމެން ރާއްޖެއަކީ ދުނިޔޭގެ އެންމެ ފާސްޓް އެއްތަން. ރެޖިސްޓަރ ވެ އަޅުގަނޑުމެން ދިވެހިން ދިވެހި ރާއްޖޭގެ ބޭފުޅުންނަށް ބޭންކް އެކައުންޓްސް ހުޅުވައިގެން ޕްރޮފިޓްސް ރިޕެޓްރިއޭޓް ކޮށްގެން އުޅުއްވޭ. ދެއްތޯ؟ އެހެން ސްރީލަންކާ ވަރަށް ޕްރޮޓެކްޝަނިސްޓް ވާނެ ބައެއް ދާއިރާތަކުން. އެގޮތުން އެއް ދާއިރާއަކީ ހަމަ ކޭންޑް ޓިއުނާ. ސްރީލަންކާ އެތެރެކުރަން އެބޭފުޅުން އަނެއް ހުއްދައެއް ނުދެއްވާ. ޚާއްޞަ މި ކޯޓާތަކެއް ލިބިގެން ނޫނިއްޔާ ނުވޭ. އެހެން އަޅުގަނޑުމެން ވަރަށް ސާފުކޮށް ސަރީހަކޮށް މި ދެންނެވި ކޯޓާ ދެއްވާށޭ. މިފްކޯއަށް ކޯޓާއެއް ދެއްވާށޭ ދަޅުމަސް ވަކި ސައިޒެއްގެ ކޭންސް ވަކި ކޯޓާއެއް ދެއްވާށޭ އެކްސްޕޯޓް ކުރަން. އެ ސްރީލަންކާ ޑިމާންޑް އެބަ. ސްރީލަންކާ ރައްޔިތުންނަކީ އަޅުގަނޑުމެންގެ ދިވެހި މަހަށް މޯލްޑިވް ފިޝް ކިޔާ މީހުން. އެމީހުން އެހެން ނަމެއް ކިޔަނީސް، ކަޅުބިލަ މަހަށް މީހުން ކިޔަނީސް މޯލްޑިވް ފިޝް. މަޝްހޫރު ވެސް ވެފަ މި އިންނަނީ ސްރީލަންކާގަ މޯލްޑިވް ފިޝްގެ ގޮތުގަ. އެހެންވީމަ މާކެޓެއް އެބަ، ޑިމާންޑް އެބަ ދެއްތޯ؟ ސަޕްލައި ކުރަން އަޅުގަނޑުމެންނަށް މި އުނދަގޫވަނީ. އެހެންވީމަ އެ ބެރިއަރ ޓު އެންޓްރީ ނަންގަވާ ދެއްވާށޭ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މި ދަތުރުފުޅަކީ އެހެން ސްޓޭޓް ވިޒިޓްތަކާ އަޅާ ބަލާއިރު، ހަމައެކަނި ސެރެމޯނިއަލް ކަންތައްތަކެއް، ގާޑް އޮފް އޮނަރއަކާ ފަރިއްކޮޅަކާ މި ދެގައުމުގެ އޮންނަ ގުޅުން ރަމްޒުކޮށްދޭ ކަންތައްތަކެއް އެކަނި ކޮށްލާފަ ފުއްދާލި ދަތުރުފުޅެއް ނޫނޭ. ރައީސް މަސައްކަތް ކުރެއްވިއޭ، ތަކުރާރުކޮށް އެކި ގޮތްގޮތުން މަސައްކަތް ކުރެއްވިއޭ، ހަމަ އަސްލުވެސް ދެގައުމުގެ އޮންނަ ގުޅުން ކުރިއަށްދާއިރު، މި ކުރީގަ މި އޮންނަ މަޑުގިނީގަ އެކަމު ވަރަށް ގާތް ރަހްމަތްތެރިކަމުގެ ތެރެއިން އޮންނަ ގުޅުން ހަގީގަތުގަވެސް މާނަވީ ގޮތަށް އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ފައިދާހުރި ކަންތައްތަކެއް ލިއްބައިދޭ ގުޅުމަކަށް ހަދަން. އެއީ އެއްބަސްވުންތަކުގެ ތެރެއިން ވިޔަސް، އިންވެސްޓްމަންޓް ފޯރަމްގެ ތެރެއިން ވިޔަސް، ދެ ރައީސުން ދެމެދުގަ މި އޮންނަ މިހާރު ހަމަ ވަރަށް ގާތް ރަހްމަތްތެރި ގުޅުމެއް ދެބޭފުޅުންގެ މެދުގަ އެބަ. އަޅުގަނޑުމެންގެ ރައީސް ސްރީލަންކާގެ ރައީސާ މުއާމަލާތް ކުރެއްވިއިރުވެސް މި ވާހަކަތައް ނަންގަވާލެއްވި. ޝުކުރިއްޔާ. ރައީސްގެ ލަންކާ ދަތުރުފުޅުގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ހަމަ ކުޑަ ސުވާލެއް އެއާ ގުޅިގެން ކޮށްލަން. މި ރައީސުލްޖުމްހޫރިއްޔާ ލަންކާއަށް ކުރެއްވި ދަތުރުފުޅާ ގުޅުވާ ލަންކާގަ ދިރިއުޅޭ ބައެއް ދިވެހިންނަށް އެދޯގެ ސަރުކާރަކުން ނުކުރަން. އަޅުގަނޑު ހުރިން އެކަހަލަ ވެސް މައުލޫމާތެއް މި ލަންކާ ރައްޔިތުން ފަރާތުން ލިބުނުތޯ؟ ލަންކާ ރައްޔިތުންނެއް ނޫން. އެ ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑަށް ލިބުނު. އެކަމަކު އެކަން ހިނގާދިޔަ ގޮތުގެ އެއްވެސް މައުލޫމާތެއް އެބޭފުޅުން ފާހަގަ ކުރޭ. މި އެބޭފުޅުން ހަމަ އެމްބަސީއަށް ހުށަހެޅި ލިޔެކިޔުންތަކުގަ ހުރި ފޮޓޯއާ މައުލޫމާތެއް ހުރީ. އެހެންމަ އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އެތާގަ ރައީސް ހުންނެވި. ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގަންނަވައިގެން ރަސްމީ ހައިސިއްޔަތަކުން ސަރުކާރުން އެދިގެން އެއްވެސް ބޭފުޅަކު ވަޑައިގަންނަވަން ހުރަސްއަޅާކަށް މަސައްކަތެއް ނުއެއް ކުރޭ. ހަމަ އެއާއެކުގަ ދަންނަވަން ތި ވިދާޅުވި ބޭފުޅުން އަޅުގަނޑަށް އެނގޭ. ހަނދުމަފުޅު ބަހައްޓަވައްޗޭ އަޅުގަނޑު ވެސް ހުރިތާ މިކަން ކުރީގަ. އަޅުގަނޑު ތާ ތިބޭ ދިވެހިން ވަރަށް ރަނގަޅަށް ދަންނަ. އެއީ ހަމަ އަޅުގަނޑު ދެންނެވިން ވެސް މެ އެބޭފުޅުންނަށް ނޫނެކޭ. އެކަމު އެއާއެކުގަ ފާހަގަކޮށްލަން ބޭނުން. ރައީސް އެތާ ތިއްބެވި ދިވެހިންނާ ރޭނުން އެހެން ބައްދަލު ކުރެއްވިތާ އަޅުގަނޑު ހުރީ. ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ވަޑައިގެންނެވި. އަދި އެއާއެކުގަ ސީދާ ދިވެހި ރައްޔިތުންނާ ބައްދަލު ކުރަން މި ފާހަގަކޮށްލަން ޖެހޭ ކަންތަކެއް. ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިންނާ ބައްދަލު ކުރެއްވުމުގެ ނަމުގަ މީ ކުރިން ބައެއް ރައީސުން ވަޑައިގެންފަ ސްޕީޗެއް ދެއްވާފަ ވަޑައިގަންނަވާ. މީ ސިޔާސީ ވާހަކައެއް ނޫން މީކީ. އެވެސް ރައްޔިތުންނާ ބައްދަލު ކުރެވުނީތާ؟ ނޫންތޯ؟ ރައްޔިތުންނާ ބައްދަލު ކުރެވުނީ ދެއްތޯ؟ ރައްޔިތުން އެތަނަކަށް ހާޒިރުވީމާ ވަޑައިގެން ޕޯޑިއަމްއެއްގަ ހުންނަވާ ވާހަކަފުޅު ދައްކަވާފަ އެތަނުން ފައިބަވަޑައިގަންނަވާ ވަޑައިގަތަސް ރައްޔިތުންނާ ބައްދަލު ކުރެވުނީނު. ނޫނިއްޔާ ފަރިއްކޮޅެއް ދެއްވާފަ އެއަށްފަހު ތަނެއްގަ ހުއްޓިވަޑައިގެން ހުންނަވާފަ ހުރިހާ ރައްޔިތުން އަންނަ އެންމެންނާއެކު މިހެން ސަލާން ކޮށްލާ ކައިރީގަ ބައިތިއްބާ ފޮޓޯއެއް ނެގިޔަސް ރައްޔިތުންނާ ބައްދަލު ކުރެވުނީނު. މި ރައީސް 3 ގަޑިއިރު ވަންދެއްކަ ފެންފޮދެއްވެސް ހިއްޕަވާ ނުލައްވާ. އަޅުގަނޑު ހުރިން އެތާ ބަލަން. މެދު ކެނޑުމެއް ނެތި އެ ހާޒިރުގަ އެ މާލަމުގަ ތިއްބެވިއްޔާ ތިއްބެވި އާއިލާތަކަށް އެއްވެސް ހިފެހެއްޓުމެއް ނެތި ދައްކަވަން ބޭނުންފުޅުވާ ހުރިހާ ވާހަކައެއް، ހުށަހެޅުއްވަން ބޭނުންވާ ހުރިހާ ކަމެއް، ގެންދަވަން ބޭނުންވާ ދިގުމިނެއްގަ ގެންގޮސް އެބޭފުޅުން ދެއްކެވި ހުރިހާ ވާހަކައެއް އަޑުއައްސަވާ، ޖަވާބުދާރީވެވަޑައިގަންނަވާ، ނޯޓް ކުރައްވާ ހެއްދެވި. 3 ގަޑިއިރު ވަންދެއްކަ ގާތްގަނޑަކަށް 60 އާއިލާޔާ އެއްތާކު އިންނަވައިގެން މެދު ނުކެނޑި ބައްދަލު ކުރެއްވި. ދުވަހަކުވެސް އަޅުގަނޑު ނުދެކެން އެހެން ކަން ކުރެއްވި ބޭފުޅެއް. އެހެންވީމަ ރައްޔިތުންނާ އެކުގަ ރައީސުލްޖުމްހޫރިއްޔާ އޮންނަ ގުޅުން އެއީ އަޅުގަނޑު ރާއްޖޭން ބޭރުގަ ތިއްބެވި ބޭފުޅުންނާ ހަމަ ދިވެހިރާއްޖޭގަ ތިއްބެވި ރައްޔިތުންނާ އޮންނަ ގުޅުމަކީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އަބަދުވެސް އިސްކަން ދެއްވާ ކަމެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގަންނެވި އިރުގެ ކުރިންވެސް ބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ އިސްކަން ދެއްވާ ކަމެއް. އެއީ އެމަނިކުފާނަކީ މޭޔަރަށް ހުންނެވިއިރުވެސް އަޅުގަނޑަށް އެނގޭނެ އަޅުގަނޑު ވަރަށް ކައިރި މަސައްކަތް ކުރި މީހެއްވީމަ، އަބަދުވެސް އެދިވަޑައިގަންނަވާ ރައްޔިތުންނާ ބައްދަލު ކުރަން އަވަށްތަކުގެ ގޮތުގަ ވިޔަސް އަދި އިތުރަށް ވަޑައިގެން މި ސީދާ ގޭގެއަށް ޒިޔާރަތް ކުރައްވާސް ރައްޔިތުންނާ މުއާމަލާތްކޮށް ރައްޔިތުންގެ އަޑު އައްސަވާ ބޭފުޅެއް. އަސްލު ވިދާޅުވަން އިތުރަށް ބޭނުންވާ އެއްޗެއް އަސްލު ސުވާލަކީ އެއީ އަޅުގަނޑު ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާ މި ތި ވިދާޅުވިހެން ހަމަ ލަންކާގަ ދިރިއުޅޭ ދިވެހިންގެ ހާލުވެސް ވަރަށް ގާތުން ބައްލަވަމުން ގެންދަވާ ކަމަށް. އެހެންމަ އެ ދިވެހިން ތިހެން ވިދާޅުވީ. އާދެ، އެހެންވީމަ، އެހެން ކަމަށް ވާނަމަ ދެއްތޯ، މި ދިވެހިންތަކަކަށް ކުރެވުނު ތަޖުރިބާއެއް އެބޭފުޅުން ހިއްސާކުރެއްވި ހަމަ މީޑިއާތަކާ ވެސް ހިއްސާކުރެއްވި ފޮޓޯތަކާ ވެސް އެކީގަ. އެހެންމަ ދިވެހިންތަކަކަށް އެ ދަނޑިވަޅާ ދިމާކޮށް އެފަދަ ތަޖުރިބާއެއް ކުރެވުނީމަ، ސަރުކާރުން އެ ކިހިނެއް ހިނގި ކަމެއްތޯ ބައްލެވިންތޯ، އެކަމުގެ އެއްވެސް މައުލޫމާތެއް ލިބެންތޯ؟ ޔެސް، އެބަ ބަލަ. އަޅުގަނޑު ހައި ކޮމިޝަންގަސް ދަންނަވައިފިން އެކަން ބަލަން. އެއީ އެރޭ އެ ހާދިސާ ހިނގަމުން ދިޔައިރު، ހާދިސާ ނޫން. އެ ހަފްލާ ހިނގަމުން ދިޔައިރު މި ހާދިސާގެ މައުލޫމާތު އަޅުގަނޑަށް ހަމަގައިމުވެސް އަޅުގަނޑަށް ލިބެން ފެށީ. އެހެންވެ އަޅުގަނޑު ވަގުތުން އެތާގަ މި އަޅުމެން ހައި ކޮމިޝަނަރ ހުންނެވި އެމަނިކުފާނަށް އަޅުގަނޑު ދެންނެވިން މީ ކިހިނެއް ހިނގާ ކަމެއްތޯއޭ. ވިދާޅުވީ ހަމަ ކަނޑައެޅިގެން ދޮގެކޭ. އެހެން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މިހާރު އެމަނިކުފާނަށް ގުޅުއްވާލައްވަން، ގުޅުއްވާލެއްވީމަ ޖަވާބުދާރީ ވާނެ ކަމަށް އަޅުގަނޑު ބަލަން. ޖަވާބުދާރީ ނުވަންޏާމުވެސް ވިދާޅުވެލައްވާ އަޅުގަނޑު އިޝާރާތެއް ކޮށްލާނަން. ސީދާ ވިދާޅުވިހޭ. އެއީ އަޅުގަނޑުމެންނެއް ނާނގަ ރައީސެއް ވިދާޅެއް ނުވާނެ އެއްވެސް ބޭފުޅަކަށް ބައްދަލު ނުވާނެ. އަނެއްކާ ދެން ދިވެހި ރައްޔިތަކާ ބައްދަލު ނުކުރަންވީ ސަބަބެއް އަޅެ ވިސްނަވަލަ ކޮބާތޯ؟ ތިބޭފުޅުންނަށް ހަމަ ކުރިމަތީގަ ދެއްތޯ އަތޮޅު މި މާފް ކުރައްވާ އަވަށްތަކާ ރައީސް ބައްދަލު ކުރައްވާނެ. ހުސް ހިޔާލު އެއްގޮތް ވަރަށް އޮމާންކޮށް ދާ ބައްދަލުމެއްތޯއޭ؟ ނޫން ދެއްތޯ؟ ހަމަ ވިދާޅުވަން ބޭނުންވާ އެއްޗެއް ބައެއް ބޭފުޅުން ހަމަ ވަރަށް، ވަރަށް އަޑުހަރުކޮށް ވެސް ވިދާޅުވޭ، ފާޑު ވެސް ވިދާޅުވޭ، ހިތްހަމަނުޖެހިގެން ވެސް ވާހަކަ ދައްކަވާ. މި ރައީސަކީ ހުރިހާ އެކަހަލަ ފީޑްބެކެއް އަޑު އައްސަވާނެ ރައީސެކޭ. އެ އަޑު އައްސަވާފައި ޖަވާބުދާރީ ވެސް ވަޑައިނުވެން. އަނެއްކާ އެމަނިކުފާނު މިޒާޖު ހުންނަ ގޮތުން ހަމަ ވަރަށް ކޫލް، ކާމް އެންޑް ކަލެކްޓެޑް. އެ ޖަވާބުދާރީ ވެވަޑައިނުވާ ދޯ. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއް ރައްޔިތުންނާ ރައީސާ އޮންނަ ގުޅުން ހަމަ ދެމިގެން ދާނެ އިނގޭތޯ އިރާދަކުރެއްވި ކުރިއަށް އޮތްތާނގަސް. އެހެން ބޭފުޅަކު. އަނެއް މެރިޓައިމް ޖާނަލުން އިޖާޒާ އިނގޭތޯ. މި ކަނޑުގެ ސަލާމަތީ ކަންތައްތަކާ ބެހޭ ގޮތުން މި ހަފްތާގެ ތެރޭގަ މި އިވުނު ހަބަރަކާ ހެދި އަނެއް މީހުންގެ ތެރޭގަ ކަންބޮޑުވުން އުފެދިގެން އުޅޭތީވެ. ކަނޑުގެ ސަލާމަތާއި ބޯޑަރު ބެލެހެއްޓުމުގެ ޒިންމާ އުފުލާ ގިނަ މުއައްސަސާތަކެއް ގާއިމުވެފައި އޮތްއިރުގަ، ދެ އުޅަނދެއް ރާއްޖޭގެ ސަރަހައްދުގަ ބަނދަރުކޮށް ހަފްތާއެއްވީއިރުގަ ދެނެގަނެފާ ނުވަނީ ކީއްވެގެންތޯއޭ؟ މީ ހަމައެކަނި މިފަހަރު ހަބަރުތަކަށް އެރި ކަމުގަ ވިޔަސް އާއްމުކޮށް، އާއްމުންގެ ސަމާލުކަމަށް އައި ކަމެއް އެކަ މީ އެންމެ ފުރަތަމަ އެކަ މީ، this is not the first time އެ އަސްލު. އިނގޭތޯ؟ Is it? Yeah, like އެކަ ހަމަ މީ ރެގިއުލަރ ކަމެކޭ. އެކަ މީ އަސްލު މީ ވަރަށް ބޮޑު އެކަ ސަލާމަތީ ބްރީޗެއް ދެއްތޯއޭ. ދެން އަދި އެކަ މިކަހަލަ ކަމެއް މި ހިނގަން މި މެދުވެރިވި ސަބަބަކީ ކޮބައިތޯއޭ؟ ދެން މިކަހަލަ ކަމެއްގެ ސަބަބުން ދިވެހިރާއްޖެއަށް އެއްވެސް ބާވަތެއްގެ ހަތިޔާރެއް ނުވަތަ ނުރައްކާތެރި އެއްޗެއް އެ އުޅަނދުތަކުން ބާލާފަ ވާ ނެތްކަން ޕަބްލިކަށް ޔަގީންކޮށްދެވޭނީ ކިހިނެއް ވެގެންތޯއޭ؟ ދެން އަސްލު އެއްކަލަ، this is a serious national breach ދެއްތޯ؟ އަޅުގަނޑުމެން ބޯޑަ ކޮންޓްރޯލަކީ ސީރިއަސް އިޝޫއެކޭ. އަޅުގަނޑުމެންގެ ބޯޑަ ކޮންޓްރޯލް ނުވަތަ ބޯޑަ ޕެޓްރޯލިން އެއީ ވަރަށް އުނދަގޫވެސް މަސައްކަތެއް. ވަރަށް އުނދަގޫވެސް މަސައްކަތެކޭ. ވަރަށް ބުރަ މަސައްކަތެއް. އެއީ ކީއްވެ؟ އަޅުގަނޑުމެންގެ ބޯޑަރސް ވަރަށް ޕޯރަސް، ވަރަށް ބޮޑު. އަޅުގަނޑުމެންގެ އިކޮނޮމިކް ޒޯން ވަރަށް ބޮޑު ދެއްތޯ؟ އަޅުގަނޑުމެން އެންމެނަށް ކުޑައިރުއްސުރެ އަނެއް ދަސްވެފަ ހުންނަ އަޅުގަނޑުމެން ވަރަށް ކުޑަކުޑަ ގައުމެކޭ. އަޅުގަނޑުމެންގެ ބިން ދެއްތޯ ކުޑައީ. އަޅުގަނޑުމެން ކަނޑުގެ ސަރަހައްދު ކުޑައެއް ނޫން. އަޅުގަނޑުމެންނަކީ އަސްލު ވަރަށް ބޮޑު ގައުމެއް. އަޅުގަނޑުމެންގެ އީޒެޑް ވަރަށް ބޮޑު. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރާއްޖޭން އެގޮތަށް މި ޓްރެސްޕާސް ކުރުން، އިލީގަލް ފިޝަރީ، ޓްރާންސްބައުންޑްރީ މި އަނެއް އެކި ކަހަލަ ކްރައިމްސް އިނގޭތޯ؟ އެއީ ވެޕަންސް ވިޔަސް، ނާކޯޓިކްސް ވިޔަސް، މިކަންކަން ހުއްޓުވަން ދެއްތޯއޭ އަޅުގަނޑުމެންގެ މި ކޯސްޓް ގާޑު މަތި ކޮށްފަ މި އޮންނަނީ އެމްއެންޑީއެފްއާ. އެބޭފުޅުންގެ ވަސީލަތްތައް އިތުރަށް ރަނގަޅު ކުރައްވަމުން، ފުޅާ ކުރައްވަމުން ގެންދަވަނީ އެ ބޭނުމުގަ. އަޅުގަނޑުމެން އިކޮނޮމިކް ޒޯން ޕެޓްރޯލް ކުރަން. އަޅުގަނޑުމެން މި ސަރުކާރު ފެށުނުއިރު ހަމަ ޔަގީނުންވެސް އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާއިން އެދިވަޑައިގަންނަވާ ފެންވަރަކަށް އަޅުގަނޑުމެން އަތުގަ ވަސީލަތްތަކެއް ނެތް. It's a fact. އަދިވެސް ނެތް. އެކަމު ދުވަހެއް ދުވަހަކަށް އަޅުގަނޑުމެން ތަންދޭ މިންވަރުން ޚާރިޖީ ގުޅުންތަކުގެ ތެރެއިން ވެސް އަދި އޮންނަ އަސްކަރީ ގުޅުމުގެ ތެރެއިން ވެސް އެކި ފަރާތްތަކުން އެހީ ހޯދައިގެން އަޅުގަނޑުމެން ޕެޓްރޯލިން ކެޕޭސިޓީ ފުޅާކޮށް އެކަމަށް ބޭނުންވާ، އަޅުގަނޑުމެން ބޭނުންވާ މި ވަސީލަތް ހޯދަމުން އެބަދަން. އެނގިވަޑައިގަންނަވާނެ، we now have މި އޭރިއަލް ރެކޮނެސަންސް ޑްރޯންސް ދެއްތޯ؟ އަޅުގަނޑުމެން މި ހަގީގަތަކީ ހަމަ ރަނގަޅަށް ސަރވިސް ކުރެވިގެން ދުވާ ބޮޑެތި، ނިސްބަތުން ބޮޑެތި ކޯސްޓް ގާޑް ވެސަލްސް ވެސް އެއްއަތުން ގުނާލެވޭ ހިސާބުގަ އޮތީ. އަޅުގަނޑުމެން އެކި ގައުމުތަކުން މިހާރު ސޯސްކޮށްގެން އެބަ ގެންނަ. ދެން ތި ވިދާޅުވި ސްޕެސިފިކް އިޝޫގަ އަޅުގަނޑު މައުލޫމާތު އޮޅުންފިލުވާލި އިނގޭތޯ؟ މިވާހަކަ އަޅުގަނޑުވެސް މީޑިއާއިން ފެނުނީމަ. ތި ވިދާޅުވާ ދެ ވެސަލްއަކަށް މި އެމީހުން ޑިކްލެއާ ކުރަން ފޯލްސް ފްލެގް ކަމަށް ފާހަގަވާތީ. ޑިކްލެއާ ކުރަން އެ ކަމާ ބެހޭ ފަރާތަށް އެނގުނު ހިސާބުން އަންގާ ނޭނގީމަ އެއީ ބްރީޗެއްތާ. ދެއްތޯ؟ އެ އެބަ ގެންދޭ މަލްޓި އޭޖެންސީ ގޮތަށް އަނެއް ތަހުގީގު ކުރަމުން. އޭގެ މާނައަކީ އެމްއެންޑީއެފްއާ، ފުލުހުންގެ އިދާރާއާ، ކަސްޓަމްސްއާ ގުޅިގެން އެބަ ބަލާ. އެކަމަކު، ކިދޯ؟ މި ތި އެކަ ވިދާޅުވާ އިންވެސްޓިގޭޝަންތަކުން އެ އަންނަ މި އެ ލިބޭ ނިއުސް ކޮންއިރަކުންތޯ އެ ޕަބްލިކާ ހިއްސާ ކުރާނެ؟ އެބޭފުޅުން ކުރައްވާނެ. އެއީ ގައުމީ ސަލާމަތާ ގުޅޭ ކަންތައްތައް. އެކަމަކު، ބޭފުޅުން ވެސް ތި ވިދާޅުވި އެންމެ ފުރަތަމަ ޔަގީން ކުރައްވާނީ އެއީ ކޮން ނިޔަތެއްގަ ވަން އުޅަނދެއްތޯ ނޫންތޯ. އޭގެ މާނައަކީ އެ އުޅަނދުތަކުގެ ހޯލްޑުގަ އެކަހަލަ އެއްވެސް އެއްޗެއް ނެތް. އެކަން ބަލަން ޖެހޭނެއްނު. އަދި މި ކިތަންމެ ދުވަހެއް ވިޔަސް، އެ ފުރަތަމައިނުން ވަންނަ ސިކުންތުގަ ވިޔަސް، ބްރީޗެއް ނޫންތޯއޭ އެބޭފުޅުން ޑިކްލެއާ ނުކުރައްވާ ފޯލްސް ފްލެގެއްގަ ރާއްޖޭގެ ސަރަހައްދަށް ވަނުމަކީ. It's against the law ދެއްތޯ؟ އެތަނު އެންކާ ކުރެވޭނީ ނޫން، ނޫން، އައިޑެންޓިފައި ވާ ހިސާބުން ނޫންތޯ ވާނީ. އައިޑެންޓިފައި ވީ ހިސާބުން އެބޭފުޅުންނަށް ހަމަ މެރިޓައިމް ގާނޫނުތަކުގެ ދަށުން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ މިންވަރަކީ މި އެބޭފުޅުންނަށް މި އަނެއް އަންގަންޖެހޭ އެއްޗެއް އެނގުނު. އެ ރެސްޕޮންޑް ނުކުރައްވާ. އޭގެ މާނައަކީ ފޯލްސް ފްލެގެއްގަ ރާއްޖެ އެތެރެވި. އެހެންވީމަ މިހާރު އޮތީ އެއީ ގާނޫނީ ކުށެއްކަމަށް ބަލައިގެން އެބޭފުޅުން އިންވެސްޓިގޭޓް ދެއްތޯ ކުރައްވާނެ. އެހެންވީމަ އިންވެސްޓިގޭޓް ކުރާއިރު ތި ވިދާޅުވިހެން އިތުރު މައުލޫމާތުތަކެއް ލިބިވަޑައިގަންނަވާނެ. އެކަމަކު މީގަ ބްރޯޑަ އިޝޫއަކީ އަޅުން ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން ހަމަ އެބަ ޖެހޭ ތިބޭފުޅުންގެ އެހީތެރިކަން ވެސް މިކަމުގަ ބޭނުންވޭ އިނގޭތޯ. ޤައުމީ ސަލާމަތާ އަޅުގަނޑުމެންގެ އަސްކަރިއްޔާގެ މަސައްކަތްތަކާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މިގޮތަށް ކުރަންޖެހޭ ކަންތައްތަކީ ހަމަ ހަރަދުވެސް ހިނގާނެ ކަންތައްތައް. އެކަމް ކުރަންޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެންގެ ސިފައިންނަކީ އެންމެ މުހިއްމު އެއް ޤައުމީ ހިދުމަތް އަދާކުރާ ފަރާތް ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ވެސް އެ ބޭފުޅުން މިސާލަކަށް ސިފައިންގެ ވަސީލަތްތައް ހަމަކުރުން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ފުލުހުންގެ ވަސީލަތްތައް ހަމަކުރުން. އެ ކަންތައްތަކާ އަޅުގަނޑުމެން މި މިސާލަކަށް ހަމަ އެކި ގޮތްގޮތުން ކުރާ މަސައްކަތްތަކަށް އަޅުގަނޑު ވަރަށް އެދެން އިތުރު ސަމާލުކަން ދެއްވާ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން މިފަހުން ހަމަ ވަރަށް ގިނަ ގައުމުތަކާއެކު މުއާމަލާތް ކުރެވިގެން ހިލޭ ވެސް އެބަހުރި ދެއްތޯ އުޅަނދު ލިބިފަ. މިސާލަކަށް. މިއަސް ވަރަށް ބޮޑެތި އަގު ހިނގާ އެއްޗިއްސެއް އިނގޭތޯ. It's no joke. ހަމަ މިލިޓަރީ ކެޕޭސިޓީ ހުންނަ ނުވަތަ ޕެޓްރޯލިން ނޫނިޔާމު ސަރޗް އެންޑް ރެސްކިއު ކެޕޭސިޓީ ހުންނަ އެކި ކަހަލަ ވަސީލަތްތަކަކީ އަޅުގަނޑުމެންނަށް މި އެހާ ކުޑަކުޑަ ހަރަދަކުން ކޮށްލެވޭ ކަންތައްތަކެއް ނޫނޭ. އެހެން ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ލިބިއްޖެ. އެކަމު we are not happy އިނގޭތޯ. އަޅުގަނޑުމެން އަދިވެސް ބޭނުންވޭ ކެޕޭސިޓީ އިތުރު ކުރަން. ތެންކް ޔޫ. މުޒައްޔަން، ދައުރު ނޫސްގެ ފަރާތުން. އަޅުގަނޑު މި ތިން ސުވާލެއް ވަރަށް ކުރުކުރު ކޮށްލާނަން. އެކަން ވަރަށް އަވަސް ކޮށްލާ. ވަރަށް ކުރުކޮށް. ޑޮކިއުމެންޓްރީ މައްސަލާގަ ރައީސް މުއިއްޒު މި ފުލުހުންނަށް އެއްވެސް ދެންމެ ޖަވާބު އަރުވާފި ކުރި. ތަހުގީގަށް ބަޔާނެއް ދެއްވާފަ ވޭތޯ؟ ދެންމެ ސުވާލު ޖަވާބު އެރުވި. ހަމަ ރިޕީޓް ނުކުރައްވާ. އަޅުން ދެންނެވީ ރައީސުލް ޕްރެސްގަ އިންކާރު ކުރޭ. އަޅުން މި ދެންނެވީ ރައީސުލްޖުމްހޫރިއްޔާ އޮންނާނީ އިންކާރު ކުރައްވާފައޭ ހިނގަމުންދާ ތަހުގީގަކާ ގުޅިގެން. ދެން ކީއްވެ ނުވަންނަނީ؟ އަޅުން ސުވާލަކީ ރައީސް މުއިއްޒު ތަހުގީގަށް ބަޔާނެއް ދެއްވާފަ ވޭތޯ ނުވަތަ ނޫންތޯ؟ ރައީސް މުއިއްޒު ވަނީ އިންކާރު ކުރައްވާ. ރައީސް މުއިއްޒަކީ މިކަމުގަ މި ބަރޑަން އޮފް ޕްރޫފް އޮތް ބޭފުޅެއް ނޫން. އަޅުން ދެންނެވި. ތަހުގީގަށް ބަޔާނެއް ދެއްވާފަ ވޭތޯ؟ ހަތަރު ފަހަރަށް ހަމަ އެއް ސުވާލެއް ކުރެއްވިޔަސް ހަތަރު ރައީސް މުއިއްޒު ޕްރެސްގަ އިންކާރު ކުރެއްވުމަކީ އަދި ފުލުހުންގެ ތަހުގީގަށް ބަޔާން ދެއްވުމެއް ނޫނެއް ނޫންތޯ؟ ރައީސް މުއިއްޒު ޕްރެސްގަ އާދެ އިންކާރު ކުރެއްވި. އަޅުގަނޑު ސުވާލަކީ ރައީސް މުއިއްޒު ފުލުހުންގެ ތަހުގީގަށް އަޅުގަނޑު ދެންނެވޭނެ ވަރަށް މިހާރު މި ދެންނެވި. ސަރުކާރަކުން ހިނގަމުންދާ ތަހުގީގާ ގުޅޭގޮތުން މަނިކުފާނަށް އަޅުގަނޑު އިތުރު އެއްޗެއް ނުދަންނަވާނަން. އަޅުގަނޑު ދެވަނަ ސުވާލަކީ މި ބީއެމްއެލް މައްސަލާގަ މި މޮންދު ވިދާޅުވެއްޖެ މި ދެ ޗޭންޖެއް ގެނައި ވާހަކަ. ފުރަތަމަ ޗޭންޖަކީ، މައިގަނޑު ދެ ޗޭންޖް. ފުރަތަމަ ޗޭންޖަކީ މި މީހަކަށް މި ކުރެވޭނެ މަހެއްގެ މައްޗަށް 30 ޓްރާންސެކްޝަން ކަމަށް. ރައްޔިތުންގެ ކަންބޮޑުވުމަކީ އެއްވެސް ޓްރާންސެކްޝަނެއް ނުވާ ވާހަކަ. އެ ސައިޓުގަ ވަކި ލިމިޓެއް ކަނޑައެޅިފަ ވާތީވެ. މި ސައިޓުގަ ވަކި ލިމިޓެއް ކަނޑައެޅިފަ ވާތީވެ މި އެއްވެސް ޓްރާންސެކްޝަނެއް ނުވާ ކަމަށް. މީގެ ކުރިން ވެސް 2024 ގަސް މިކަހަލަ މި ބަދަލެއް ގެނަ. އޭރު ރައީސް މުއިއްޒު މި ބީއެމްއެލް އަންގަވައިގެން އިންޓަވީން ކުރައްވައިގެން އެ ބަދަލު މި އަނެއްކާވެސް މި އިއާދަ ކުރެއްވި. އިއާދަ ކުރެއްވި. ސަރުކާރުގެ ވެސް ކަހަލަ ވިސްނުމެއް އެބަހުރިތޯ މި މައްސަލައިގަ ބީއެމްއެލްއާ މަޝްވަރާ ކުރައްވައިގެން މި މައްސަލަ ހައްލެއް ހޯދުމަށް؟ އަދި ޑޮލަރު މިހާ ތާށިވެގެން މިއުޅެނީ އެއްފަހަރާ މި ދެ ޕޭމަންޓް 924 މިލިއަން ޑޮލަރުގެ ޕޭމަންޓް ދެއްކުމާ ގުޅޭ ގޮތުންތޯ؟ އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން މި ބެންކުގަ ނެތް އެއްޗެއް ނުދެވޭނެ. އެހެންނަމަވެސް ބީއެމްއެލުން ސާފު ސީދާކޮށް ރައްޔިތުންނަށް މި ކިޔާ ނުދޭ މި ވެގެން މިއުޅޭ ގޮތެއް ވާން މިއުޅޭ ގޮތެއް. ކިޔާ ދެއްވާފި. އެހެން ވިދާޅުނުވޭ. މެނޭޖިން ޑިރެކްޓަރު ވަރަށް ދިގުކޮށް ޕްރެސްއެއް ދެއްވި. ތިބޭފުޅުންނަށް ފުރުސަތު ލިބިވަޑައިގެން އަދިވެސް އެބޭފުޅުން އެކަން ކޮށްދެއްވާނެ އުފަލާއެކު. ސްޕޯކްސްމަން އެއޮތީ ތިބޭފުޅުންނާ މުއާމަލާތް ކުރައްވާ. މީތި ނިންމާ ބޭނުންފުޅިއްޔާ އަޅުގަނޑު ސްޕޯކްސްމަންގެ މި ނަންބަރު އަރުވާނަން، މުއާމަލާތް ކުރައްވާނެކަން ޔަގީން. އެއީ ކުންފުންޏެއް. އެބޭފުޅުންނަށް ވިދާޅުވެވޭނެ ވިދާޅުވަން ޖެހޭ އެއްޗިތަކާ، ސަރުކާރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބުނަން ޖެހޭ އެއްޗިއްސަކާ، ދޭތި އެއްވީމަ ކަންނޭނގެ ތިބޭފުޅުން ބޭނުންވާ ފުރިހަމަ ޕިކްޗަރ ލިބިވަޑައިގަންނަވާނެ. އެކަމަކު، މިއާއެކުގަ ދެން އެންމެ ފަހުން ދެންމެ ތި ވިދާޅުވި ވާހަކަޔާ ގުޅިގެން އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. މިކަމު ތި އިންފަރެންސް ނުހައްދަވާހަރޭ އަޅުގަނޑުމެން މި ދެއްކި މި ލޯނުތަކާ ނުވަތަ އަޅުގަނޑުމެން މި ކްލިއަރ ކުރި އަނެއް މި އެފްއެކްސް ސްވޮޕާ. ސީދާ މަނިކުފާނު އަޅުގަނޑާ ސުވާލު ކުރީމަ އަޅުގަނޑު ޖަވާބުވެސް އެރުވިން، ލިޔުމުންވެސް އެރުވިން. އެއާ ގުޅިގެންނޭ އަޅުގަނޑުމެންގެ މި ކޭޝް ފްލޯއަކާ އެހެން އެއްޗަކަށް ނާދޭ މި އަނެއް ލޮޅުމެއް ނުވަތަ ޑިފިކަލްޓީއެއް. އެހެންވީމަ މި ސަރުކާރުން މި ކޯޗްތަ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެން މި ދެއްކި، މި މަސް ތެރޭގަ މި ދެއްކި ފައިސާ ނުވަތަ ކްލިއަރ ކުރި ދަރަނިތައް ކްލިއަރ ކުރުމަކުންނެއް ކުރުމަކާ ބީއެމްއެލްގެ މިކަމަކާ ގުޅުމެއް ނެތް އިނގޭތޯ. ނިންމާލާނަން. އެއްކަލަ ދެންނެވި ގަޑި މަތި ޖެހިފަ. މިއަދު އަނެއްކާ ކުރީ ދުވަހަށްވުރެން ތަންކޮޅެއް ގިނަ ބޭފުޅުންނަށް ސުވާލުތަކަށް ޖަވާބު އެރުވުނީމަ އަސްލު ވަރަށް އުފާވެއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެން ދެއްވީތީ. އިރާދަ ކުރެއްވިއްޔާ މިއަންނަ ހަފްތާގަވެސް ބުރާސްފަތި ދުވަހު ތިބޭފުޅުންނާ އެކުގަ ބައްދަލު ކުރާނަން. މިދިޔަ ހަފްތާއަށްވުރެ މި ހަފްތާ ބޭފުޅުން ގިނަ، މިއަންނަ ހަފްތާގަ އަދި ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާނެ ކަމަށް އުއްމީދު ކުރަން. ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން.